ากเน่อ สำหรับศรัทธาปี้น้องเมืองน่าน ปี้น้องตี้อยู่ต่างจังหวัด บ่ได้ยินบ่ได้ฟังเนาะ เอาละ ก่อนตี้จะฟังก็ไหว้พระเสียก่อนเน่อ ใผตี้ตื่นนอนแล้วก็ว่าตวยกั๋น ใผตี้บ่ตื่นกำ ก็บ่ต้องว่าเน่อ หลับๆ ตื่นๆ ก็หลับไปตวย ฟังไปตวยกั๋นแล้วกั๋น กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบหนึ่ง พุทธัง วรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วรันตัง สิรสา นะมามิ กราบสาม สังฆัง วรันตัง สิรสา นะมามิ อ้าว ได้ไหว้พระสวดมนต์เรียบร้อยแล้ว ต่อไปก็จะได้นำสาระธรรม ได้นำธรรมะดีๆ มาฝากมาแบ่งมาปั๋น ได้ตั้งธรรมหลวงตี้วัดบรรพตสถิตเนาะ ในโครงก๋าน กั้งจัดตั้งก๋องทุนเพื่อก๋านเผยแผ่ของวัดบรรพตสถิตนะศรัทธา เพื่อจะสนับสนุนกิจกรรมก๋านงานก๋านเผยแผ่พระพุทธศาสนา ของทีมงานนะ ของครูบาอาจ๋ารย์ พระนักเผยแผ่ของจังหวัดลำปาง ผ่านหลายช่องตาง มีช่องตางตางวิทยุ ช่องตางตางยูทูบ ตางเฟซบุ๊กไลฟ์นะ แล้วก็ก๋านถ่ายทอดสดในกิจกรรมงานกุศลงานบุญต่างๆ ของครูบาอาจ๋ารย์ ปัจจุบันมีทีมงานช่างเทคนิค ทีมงานเจ้าหน้าตี้สถานี เปิ้นทำหน้าตี้ร่วมกั๋นในก๋านเผยแผ่ ก็ โอ้ บางครั้งบางทีอุปกรณ์ก๋านถ่ายทอดก็ดี ไปทำกิจกรรมของครูบาอาจ๋ารย์ตี้หั้นตี้นี่ ไปจ้วยเปิ้น แต่ก็บ่มีค่าน้ำมูกน้ำมันหื้อละอ่อนเข้าไป เลยใจ๊ตั้งก๋องทุนนี้ขึ้นมา เพื่อจะมาสนับสนุนกิจกรรมงานเผยแผ่ทุกด้านนะศรัทธา แม้กระทั่งก๋านนิมนต์ครูบาอาจ๋ารย์ไปแสดงธรรมในตี้ต่างๆ ถ้าเฮามันมีโอกาสนะ มีความจ๋ำเป๋น มีความสำคัญ ก็จะไปถ่ายทอด เอามาออกอากาศตางวิทยุหื้อศรัทธาได้ฮับฟัง นี่ก็เป๋นส่วนนึ่งเนาะ ในโครงก๋านนี้ แล้วก็สนับสนุนกิจกรรมของตางสถานีวิทยุ จะมีก๋านซ่อมแซมอุปกรณ์ก๋านออกอากาศต่างๆ หรือว่าแม้กระทั่งต๋อนนี้เฮาจะมีก๋าน โอกาสตางหน้าจะมีก๋านย้ายนะ ย้ายเสา ย้ายห้องส่งหยังต่างๆ ไปไว้ตี้วิทยาลัยสงฆ์นครลำปาง ก็จะได้ใจ๊ทุนในส่วนนี้ ในก๋านอบอุ้มดูแลจ้วยเหลือสถานีวิทยุของวิทยาลัยสงฆ์นครลำปางต่อไปนะ แต่ว่าก็มีคนศรัทธาญาติโยมมาฟังกั๋นนักกั๋นหลาย ขอบคุณไปเถิงศรัทธาปี้น้องญาติโยมจากเมืองน่านเนาะ คุณธนกร คุณดานุพลเนาะ ได้มาจากอำเภอเมืองจังหวัดน่าน บ้านสะเนียนนะ ก็เป๋นลูกศิษย์ลูกหาของต้านอาจ๋ารย์พระครูวรธรรมนาถนะ เปิ้นได้ตั้งอกตั้งใจ๋เดินตางมาจากสะเนียน มาฟังน้ำฟังธรรมของครูบาอาจ๋ารย์ มาเป๋นก๋ำลังใจ๋หื้อกับตางศรัทธาญาติโยมตี้ลำปางตวยเนาะ เฮาได้ตั้งธรรมหลวง เปิ้นก็มาเป๋นก๋ำลังใจ๋หื้อ ก็ขอขอบคุณเป๋นอย่างสูง แล้วก็ลืมบ่ได้คือศรัทธาญาติโยมในพื้นตี้จังหวัดลำปางของเฮาทุกต๋ำบล ทุกอำเภอ ทุกหมู่บ้าน ตี้ได้เดินตางมาตะวานี้นะ ได้มาเป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมตวยกั๋น แล้วก็ได้มาเป๋นเจ้าภาพโฮงตาน มาฟังน้ำฟังธรรมตวยกั๋น ล้วนแต่มีความสำคัญมาเป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋นทั้งนั้น ก็ขอขอบคุณเป๋นอย่างสูง และตี้ลืมกั๋นบ่ได้คือครูบาอาจ๋ารย์ตี้ได้เมตต๋ามาเตสน์ธรรมหลวงตั้งแต่กัณฑ์ตี้ 3 เถิงกัณฑ์ตี้ 8 เนาะ วันนี้ก็จะได้หื้อศรัทธาตางบ้านได้สดับฮับฟังธรรมเตสนาตี้ได้มีก๋านเตสน์ไปเมื่อตะวานี้เน่อ ศรัทธาตั้งอกตั้งใจ๋ได้สดับฮับฟังกั๋นต่อไปเน่อ จ๋า ปอใส่น้ำธรรมสักสองสามบัง กั๋นว่าอิดไหนก็อ่อยยาง จงว่านะโม ไป สาธุ อนุกัมปิมัง พระชังอาราธนัง กาโลมาเส ปะริปูรณัง กาสุดเสี้ยงไปแล้ว บัดนี้ก็มาเถิง ละมาเถิง ตึง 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 จู๋จกผูกถ้วน ขอจวนมวลศรัทธาเหล่าเจ้าข้า ก็อ้อยฟังไปแลนา นะโมตัสสะ ธุ อันนี้จุบ่ได้ ไปไวเดี๋ยวก่อน เฮ้ย เดี๋ยวก่อนเถอะ ความจริงเปิ้นนัดเฮาตั้งแต่ 10 โมงเกิ่ง เฟียจะได้คืนธรรมาสน์แหมกำ เตี้ยงเกิ่งอะพุ้น โอ้ย เฮาออกจากโฮมมาตั้งแต่เจ๊า 8 โมงน่ะ แล้วก็พอเถอะอะ กั๋วมันได้เตดไล่มันไล่อะ มานั่งนี่อาดฝาดเตียวขึ้นเตียวล่อง โอ้โธ่ แซมลุกจากโฮมมาเฟ่ๆ หนตางก็ยาว คาวตางก็ไก๋ จะได้เต้าใดเฮาก็ยังบ่ฮู้ เอ้ยอะ ใช่ เฮ้ย เฟรมเซย เซยคนเดียว อันนี้อะ กั๋นเตด โอ้ย ฮะ เออ ผมไลฟ์สดกะ มั่ว เอ้ย สดไปหมดอะ เออ อันเนี้ย กั๋นเตด โอ้ย แซมเรื่องวันนี้จะเล่าเรื่องประเทศอินเดียพู้นก่อนนะ แล้วมาผ่อกั๋นเตด จะกุมก๋ารถไปอินเดียก็บ่กุม เพราะเนี่ยมันจะได้ โอ้ เนี่ย ศรัทธาตังหลาย เปิ้นตึงว่าเนาะ เนาะ จับใจ๋แฮ้ง ก็หื้อแน่งใจ๋ก๋า จับใจ๋ครูบา หื้อจับเหียใจ๋พระน้อย จับใจ๋บ่ฮ้อ หื้อจับเหียใจ๋บ่ตัน จับใจ๋ป้อกำนัน หื้อตันเหียป้อแก่บ้าน อันว่าจับใจ๋หนาน ก็หื้อจับเหียใจ๋น้อย จับใจ๋บ่าวน้อย หื้อจับเหียใจ๋สาวจี๋ น้ำก็ย่อมจะต้องเปิ้งเฮือ เสือก็ยังเปิ้งโค ตกโตยังเปิ้งผา จักกายังเปิ้งก็ไม้ ขึ้นเหนือล่องใต้เปิ้งรถเปิ้งราง แก๋งจ๋างยังเปิ้งบุญเกือ ขี่เฮียก็เปิ้งบุญไม้ทอ ตักน้ำบ่อก็เปิ้งบุญกั๋นแฮ้ว ปิ๋นแป้วก็เปิ้งบุญยาถ่าย คนอู้จะอยู่ได้ย่อมเปิ้งปะอาศัยบุญคนฟัง มีสักแก้วมาเต๊อะ มานั่งนี่ตะกี้วะ จะมากิ๋นน้ำนี่ก็เป๋นน้ำส้มป่วย จะไปกิ๋นเปิ้นก็จะว่าเฮาเป๋นผีบ้าบ่ เนี่ย ศรัทธาตังหลาย ธรรมผูกนี้เป๋นธรรมตุ๊จกนะ ผูกตี้ห้า ปกติธรรมสมัยเก่าเนี่ย เฮาจะเกยหันก็ยุคเก่านี่ เปิ้นตุ๊เจ้าเตสน์เต๊อะ ถ้าเตสน์ได้ตึกเกิ่งตึกก๋างนี่ ตุ๊เจ้าเปิ้นจะสัวธรรมละบนธรรมาสน์นี่ ล่นลงธรรมาสน์ไป ไปไล่เตะกิ๋นครัวตานในกั๋นเตสน์ปู้น ดู สมัยเก่านะ อย่างอี้ละโล และตี้เฮามาเตสน์วันนี้ วัดบรรพตสถิตนี่ เฮาเยียะจะอั้นได้ เกิดว่าเฮามาเตสน์ธรรมนี้ สัวธรรมละนี้ล่นลงไปไล่กิ๋นครัวในกั๋นเตสน์ เดี๋ยวจาวบ้านมันก็จะจ้วยกั๋นยับเฮาส่งสวนพุงปู้นเนี่ย เพราะฉะนั้น บางสิ่งบางอย่างมันก็ยังเก่าบ่ได้เนาะ ศรัทธาตังหลาย ใหม่ก็เอา เก่าก็บ่ละนะ วันนี้นะ เฮาจะมาเตสน์ธรรมนี่ อาตมาภาพ มีนามว่าพระธนพล มุนิวังโส วัดห้วยแหน ตำบลแม่สุก โอ้ ขอบคุณครับ ป้อหนานหมุนเนี่ย จื้อ ครับผม โอ้ เอาน้ำมาตาน เอาน้ำมาถวายเฮา ฝากำเปิด เฮาก็จะได้ลิ้วคนเดียวมั้ย ลิ้วคนเดียว อันกูตึงว่าแล้ว ไอ้เฮ้ย ไอ้เฮ้ย เปียะซึกซักเลย ไอ้เฮ้ย มันอยู่หลังไอ้หัวคือมึงเฮ้ย มันก็มาน้ำมันสดนี่ เนี่ย ศรัทธาตังหลาย วันนั้นก็ยังกั๋นนะโลกเข้าพรรษา สมัยมันเดียวมันน้ำเป๋นขวดอี้ก็มี ตี้มันมาถวายอะ น้ำเป๋นอันนั้นก็มีโลก เนี่ยกะ เป๋นก๊อกนะ ตี้เปิ้นแลบตังบนเนี่ยนะ เนี่ย บางพ่องก็มีน้ำหยาด เอาน้ำนำหื้อเฮาหยาด พ่องก็ฟั่ง วันนั้นก็แซมไปปะคนขี้กัง ซ้ำเอาน้ำหื้อเฮา ฝาก็บ่ได้เปิด มาฟั่ง ว้าย แล้วมันจะเอาน้องได้เปิดฝาเปียะ เอามือเขาตบตังบน บ้า น้ำสะเด็นเต็มหน้าเฮา ปะโต้ย้อยไปตรงก๋าง โอ้ เตวดาก็ยังบ่เข้าข้างกะสักหน่อย โอ้ย เนี่ย ศรัทธา ตังหลาย วันนี้เฮาก็มาฮ่วมกั๋นฟังธรรมเนาะ กัณฑ์เตสน์ก็พร้อมแล้ว น้ำก็พร้อมแล้ว เตียนก็จิแล้ว ศรัทธานั่งไว้เซาะซ่องแล้วเนาะ เดี๋ยวนี้เฮาก็พร้อมอะ ก็พร้อมตี้จะเตสน์อะนะ ศรัทธาตังหลาย เพราะฉะนั้น ก่อนตี้เฮาจะเตสน์นี่ เปิ้นตึงว่าไว้ลอ ศรัทธาบรรดาป้อแม่ปี้น้อง คนเฮามา มันต้องเอาหยังมาสักอย่างอะ มาฟังตุ๊เจ้านี่ เอามาแต่ใจ๋ก็บ่ แน่ จะคบคนหื้อผ่อหน้า จะซื้อผ้าหื้อผ่อสี นี่ สันติจะซื้อผ้าไปตานตุ๊เจ้าก็ผ่อว่าเปิ้นใส่สีใด จะนั่งหื้อผ่อดี นี่ จะหนีหื้อผ่อก้น สันติเปิ้นนั่งซะยังฮู้ ลุกไปก้นเป๋นเปล่าไปปู้น นี่ จะหกจะตูน ผ่อหลักผ่อต๋อ จะไปหาหมอก็ต้องผ่อใบนัด วันนั้นก็ย้อนผ่อใบนัดเนี่ย เฮาไปหาหมอผิดวะนะ ก็คณะเบาหวานกูหายไปไหนวันนี้ มาสักคนเนี่ยก็ ไปดึงหัน ปุ๊บ วันอังคารเจ้า มันจะวันนี้ เจ้า มันเจ้า มาเจ้าลำไป เนี่ย นี่ก็ได้มาเอ็กซ์เสียกู ถ้ามันจะหันเป๋นหมอ กูลูกตี๋มคำเนี้ยเนอะ เฮ้ย เฮ้ยกะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นี่ จะไปหาหมอก็หื้อผ่อใบนัด ไปวาไปวัด มันต้องผ่อหยังสักอย่าง ผ่อกับกระเป๋าสตางค์อย่างเดียว พอสันเตียมาเถิงวัดปุ๊บ เปิ้นประกาศเนาะ ขอเจริญพรบรรดาป้อแม่ปี้น้อง วันนี้ตี้มาฮ่วมกั๋นในงานตั้งธรรมหลวง ใผจะฮ้ายจะฮอมก็มาเน่อ จกผ่อกระเป๋า โอ้ ต๋ายไอ้เฮ้ย เป๋นหยังอีแม่ กูลืมเอากระเป๋าสตางค์มา เนี่ย เพราะฉะนั้นมันจะยุ่งลูน เนี่ย ศรัทธาตังหลาย เพราะฉะนั้นเน่อ จะได้พัดลมมาตึงมา เฮาก็ว่าจะได้ เปิ้นก็บ่หันใผฮ้อนสักคนเลย ก็เฮาคนเดียวฮ้อนนี่ อ่ะ เพราะฉะนั้นเน่อ ศรัทธาบรรดาป้อแม่ปี้น้อง พร้อมกำพร้อมเตีย นะ ถามปากสักคนพุ้นวันนี้ ถ้าพร้อมจะเอาแล้วนะ นี่ ศรัทธาตังหลาย ตุ๊เจ้าจะเตสน์แล้วเน่อ หื้อคณะศรัทธาบรรดาป้อแม่ปี้น้องได้ฟัง เอาละนะ พุทธัง ธัมมัง สังฆัง ถ้าศรัทธาจะฟัง ให้เอาสตางค์เสียกั๋นตี้ อู้ เป๋นสะปะสะเปดก็ห่างก๋างตอนเนี่ย เนี่ย ศรัทธาตังหลาย อ่ะ ประเดี๋ยวนี้ตุ๊เจ้าจะขึ้นตั้งแต่นะโมต้วน เตียวธรรมเตสนาผูกนี้ ตี้จื้อว่าธรรมตุ๊โจกนะ เพราะว่าเปิ้นก็มีธรรมตี้ถัดกั๋นไปนี่หลายผูกอยู่วันนี้นะ เพราะฉะนั้นจะเลี้ยวเจ๊า จะเลี้ยวค่ำ เฮาก็บ่ฮู้ เพราะฉะนั้นธรรมนี้เป๋นธรรมอู้ ตุ๊เจ้าก็จะเตสน์ตวย อู้ตวย ใหม่ก็เอา เก่าก็บ่ละเน่อ โอ้ ขอบคุณครับท่านพระอาจารย์ครับ ครับผม เปิ้นก็เป๋นคนใจ๋ดี ท่านอาจารย์นะครับ ท่านพระอาจารย์มหาสมชาติ วันนั้นใผได้ไปตานเตียนวัดห้วยแหนพ่อง ยกมือขึ้น มีก่อ อัน โอ้เว้ย ตึงหมู่นี่มีสามคนเดียว มันก็น้อยใจ๋แต๊มาเต๊อะ เออ มาจะลอ นั่นน่ะ เปิ้นก็เลยไปหันใส่วัดห้วยแหน ก็ เออ จะจัดผ้าป่าไปจ้วย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง เดี๋ยวนี้เปิ้นไปอู้แล้ว ท่านพระอาจารย์มหาสมชาติก็ไปฮ่วมตวยกฐินปู้นก็ได้เนาะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องนะครับ ใผจะร่วมทำบุญนะ วัดอันก็ยังป่านะ ศรัทธาตังหลาย หลวงพ่อก็มีตุ๊เจ้าเฒ่าแหมต๋นโล ตึงวันนี้นะ วัดห้วยแหน ไปใค่ไอ ใค่ไอแอวก็ไปแอวเต๊อะ ตุ๊เจ้าสอง เณรสี่ หมาเก้า แมว 26 ไปผ่อเต๊อะ เตียวไปตวย เจ้าบิณฑบาตมาหล่นด้วยคน แมว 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 ก็มึงตึงไปไหนก็ตึงไม่รอกิ๋นกับกูนี่ก็อีเฮ้ย เตียวไปตางใดก็ไปตะโกนหมด บางพ่องเดียดเจ้าบ้านมาตุ๊ เอามาเลี้ยงไอ้หยัง ปาดโต้ ไปฉีกปากมันกุ้งพี่งอนนี่เว้ย เฮาจะได้เอามาเลี้ยง เขาเอามาละเฮาตึงนั่นแมงหมู่นี่นะ ศรัทธาตังหลาย เพราะฉะนั้นวันนี้เนาะ กู้สิ่งกู้อย่าง บุญนำกำแต่งหื้อมาปะ หื้อได้มาปบ หื้อได้มาประสบ หื้อได้มาหัน เพราะฉะนั้นอันใดดีๆ อันใดงามๆ เฮาก็จะจ้วยกั๋นสานสืบไว้ ตั้งแต่นี้ไปตุ๊เจ้าขอตั้งนะโม แสดงลดสธรรมเตสนากั๋น ถือว่าตุ๊โจก ถัดนี้ไปเมื่อหน้า ขอศรัทธาตังหลายพร้อมตี้ฮับฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะถานะตะลิงกะ ริงการาธิตุนนา วิจคามวาสี จัวเจ้ากุณามาพรหมานุ ภิงคาจาริยา ยากานาสาตังระพินตั๋ว อารัมภกะเขสิ สาธาวุดูลาสัมปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า ตั้งแต่เก๊าสืบมาเถิงกั๋นถ้วนห้าจูจู ธรรมมยุตในศาสนา ต้วนเตียวมาปางเมื่อพระกษัตราตังสี่คน ป้อแม่ลูกไปบวชอยู่ในยากิลีป่าไม้ ยะถามีในละเมื่อได้ดังอันตถาในกาละนั้นไซร้ ยังมีพราหมณ์ผู้นึ่งจื้อมันว่าจูจากาพราหมณ์ ตานตุนนาวิตากามองเขตแดนประเทศกาลิงการาช ตุ๊กข์ไม่หมัดอนาถา เอี่ยวขอมาเลี้ยงไส้ เดิมทีเปิ้นว่าปู่พราหมณ์จูจกนี่นา มันนะเป๋นผีอยู่ในหม้อนา หกออกมาปดแต่บ่ออเวจีหนี มาตังผีป่าหิ้วกิ่ว มาตังเมืองกุดเมืองนาค กาดไปขอเกิดกับใผในละเมืองคนก็บ่ได้ เกิดกับลุงอายก็บ่เอา ลุงเมาก็บ่ปัน ลุงจันทร์ก็บ่หื้อ ลุงตื้อก็บ่ได้ มันเลยเอาต๋นไปเกิดในครรภ์ผู้ประเสริฐ จื้อว่านางจันทีพราหมณ์ก็มี วานา แลนา เถิงต๋อนแรกปฐมบท ตั้งต้นหัวตี้เรื่องปู่พราหมณ์จีดีว่าชูชก มาเกิดในครรภ์มารดานางจันทีพราหมณ์ ปกติแม่ญิงมารเปิ้นมาร 8 เดือน 9 เดือนเปิ้นเกิดแล้ว แม่จูจกนางจันทีนี่ มารจูจก 9 ปี๋ก็ยังบ่เกิดเตี้ยฟลุก ว่าโต้มันออกมาถ้าจะปากได้เปียวๆ บ่เนาะ เอามือลงเต๊อะ มันต้องไวก็ได้ บึดมันก็เล่า บึดมันก็เตะ แต่ทำพวกนี้มันจะเป๋นอย่างอี้เหมือนอยู่นะ โอ้ สุดท้ายมาแล้วหมด ป้อของปู่พราหมณ์จูจกนี่จื้อว่าหยัง นายตูรกพราหมณ์ แม่มันจื้อว่านางจันทีพราหมณ์ ป้อมันหันเมียมันเกิดยาก ก็เลยไปไล่ถามต๋ำหายามา เขาก็เลยจุมัน ใค่หื้อเมียมึงเกิดง่ายนี่มันจะยาก นี่ยะจะใด นี่ เอาวิธีนี่ ว่าจะใดอะ ว่า มา เอาผัวมึงมา กูจะบอกหื้อ ว่า มีหยังพ่องจดเน่อ เนี่ย ต๋ำหายาเกิดง่าย นึ่ง พริกน้อย ดีปี๋ จันจี จันบาน ดอกกาน บะขัง ฟูริดอน ใบก่อนแหมสองขวด ว่าแท้แท้ เล่นเป๋นเล่นแหมเมาะ โอ้ ก็มาจุกั๋นแต๊จุกั๋นว่า ใผจะไปเยียะยาปิ๊ดตึงนั้น มันก็ โอ้ ป้อปู่พราหมณ์กำเจียก็ไปไล่ถามว่าเมาะ ใค่หื้อเมียข้าเกิดยากนี่ว่าจะใด ขอบคุณครับ ขอบคุณครับ หมดนี่ฮะ กับอาจ๋ารย์ผาสมชาติคนเดียวนะ เปื้อเอากั๋นตีดมาใส่เฮาหรอ เนี่ยนะครับ โอ้ย เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นางจันทีพราหมณ์ ก็ใค่เกิดง่ายเนาะ ป้อปู่พราหมณ์ยังใด นายตูรกพราหมณ์ก็เลยไปถามต๋ำหายา ไปได้ต๋ำหาอยู่วิธีนึ่ง ใค่หื้อเมียมึงเกิดง่ายนี่มันจะยาก คือจะใด เอาบุญทำมหาวิบากหื้อมันหั้นเต๊อะ ว่าปาดโธ่ มาคนละจ้องคนละตางอะไร บ่ทำมหาวิบากนะ เปิ้นบุญสำบายปุ้นลูก เนี่ย ศรัทธาตังหลาย สุดท้ายได้บุญตี้ยังมี บารมีลังจะได้เกิด นางผู้ประเสริฐจื้อว่านางจันทีพราหมณ์ วันนั้นอยู่ในห้องนั่นจะดี ยากป้อปู่พราหมณ์ นายตูรกพราหมณ์อธิษฐานหรอ สาธุ สาธุ โดยบุญบารมี อันทำผูกนี้ตี้ข้าได้บุญ อันจื้อว่าทำมหาวิบาก ขอจิ่มเต๊อะ ถ้าว่าข้าได้บุญแล้ว ขอหื้อเมียข้าเจ็บต๊องเกิดลูกวันนี้จิ่มเต๊อะ ว่าได้บึดเดียวนะ เอาอีกแล้ว เนี่ย จันทีนอนอยู่ในห้อง เอ้ย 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 ป้อคิงข้าเจ็บต๊อง เอ้ย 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 แม่มึงเป๋นหยัง เจ็บต๊อง เจ็บต๊องแต๊กับแม่นแล้ว เจ็บต๊องเป๋นหยัง ใค่ขี้ เนี่ย เปิ้นจะว่าแต๊เป๋นแต๊ เล่นเป๋นเล่น หื้อเหมาะหญ้าจันที เจ็บต๊องแต๊ ศรัทธาตังหลาย ยุคนั้นจะมีโฮงบาล แม่นก่อ อย่างน้อยก็ยังเปิ้งหมอตำแย ป้อปู่พราหมณ์เปิดตู้ไปเซาะหมอตำแย บ่หื้อเมียได้เกิด สุดท้ายกว่าจะได้เกิด จูจกเกิดออกมาลักษณะของก๋านค่ำคนออกมาเลย ศรัทธาตังหลาย ยากเกิดออกมาจากครรภ์มารดาโล ต๋อนนั้นหญ้าจันเจ็บต๊อง หมอตำแยเขาจ้วย เป๊กงะงะงะ เอ้ย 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 เกิดแล้วเน่อ ป้อมึงก็จะเกิดแล้ว เจ็บต๊องขนาดนั้นแล้ว กระจาย ไอ้ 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 แม่จ๋าเล็กซอย อีลูก เกิดมาก็ถามหาก็จะของกิ๋นเนาะ ลูกสมัยมันเดียวเป๋นยุคของมันนะ ศรัทธาตังหลาย มันได้กิ๋นนมป้อนมแม่ นี่ สุดท้ายมาแล้ว โอ้ เยียะจะใด ลูกเกิดมาแล้ว เอาไปหื้อตุ๊เจ้าทำนายลักษณะ สมัยแต่ก่อนฮ้องกุมเกิดอี้ยะ บางเตื้อก็นิมนต์ตุ๊เจ้าไปหา ตุ๊เจ้าหันเสลักษณะละอ่อนคนนี้ดี ตกอกตกใจ๋เลย โอ้โห โยม เด็กคนนี้แปลก แปลกอย่างใดครับหลวงพ่อ สิ เกิดมาง่อนมีข้างหลังนู่น หน้าผากมีข้างหน้า เลี้ยงดูให้ดี โตมาจะได้พึ่งพ่อพึ่งแม่มันวะ หน้าตี้ป้อแม่ได้เปิ้ง เจเตี้ยได้เปิ้งป้อเปิ้งแม่เนี่ย ศรัทธาตังหลาย เพราะตุ๊เจ้าผ่อฮู้ เปิ้นผ่อหัน เปิ้นเลยเป๋นกำ กำตี้ว่า ไม้กด เหล็กกด ไม้กดเอาแป๋งขอ นั่น แหมในลำแล้วนั่น เหล็กงอเอาแป๋งเกี่ยว คนกดอย่างเดียวใจ๊ก๋านได้ นี่ ศรัทธาตังหลาย เพราะจุโจกเกิดมาลักษณะกดห้าตี้ก่อน นี่ นึ่ง คอกดโลด สอง แขนกด สาม แอวกด ความปอยากเลย สี่ ขากด นี่ ห้า กด อันดุนนี่ว่าบ่ได้ ถ้าว่าไปได้เป๋นโต้ษแท้กะ เนี่ย สุดท้าย ศรัทธาตังหลาย จุโจกมีลักษณะกดห้าตี้ อันนี้คือก็เป๋นหยัง อาภัพปะบุคคล นี่ ป้อผู้พราหมณ์ ป้อแม่ก็ฮู้ แต่ถึงจะฮู้อยู่เต๋มอก จะได้ก็เป๋นลูก เนี่ย ศรัทธาตังหลาย อดส่งเสียหื้อลูกหื้อเต้า ได้ฮ่ำได้เฮียน ภาคเพียรศึกษา จ๋นกาละเวลาตี้จุโจกได้ไปหยัง ได้เป๋นใหญ่โลด ศรัทธาบรรดาป้อแม่ปี้น้อง ได้ใหญ่มา อายุได้เติงค่ำเติง ได้เติงฮ่ำเติงเฮียน ป้อแม่ก็ส่งฮ่ำส่งเฮียน ภาคเพียรศึกษาไปอยู่วัดอยู่วากับพระสงฆ์องค์เจ้า ตุ๊เจ้าเปิ้นมีหยังเปิ้นก็สอนหมด แต่จุโจกจบไปแล้ว มันจะได้บวชนะ จุโจกนี่นะ ศรัทธาตังหลาย อย่างใด ก็ไปอยู่แต่ป้อแต่แม่ ป้อแม่ก็ต๋ายละ เป๋งบ้านเอาไว้เมืองพาราณสีหลังใหม่ ไฟก็มาหวู่ไหม้เกหา เฮามาฟังในธรรมเตสนาไว้ว่าเต๊อะ ศรัทธาตังหลาย มีข้อเนื้อหาอย่างอี้ลอ ตาปัจจุปันนาการัง ในกาละนั้นไส้นำเดิมแต่ไต้ จุจากาพราหมณ์ อยู่บ้านในเมืองพาราณสีเมืองใหญ่ ไฟก็มาหวู่ไหม้เกหา เฒ่าปาลา บ่มีตี้อยู่ ก็ปลูกครัวสู่เตียวตางต้องเต้า ไปอยู่บ้านต้นนาวิตากามห้องเขตแดนปาดเอดกาลิงการาตุกไม้หมาด อานาถาเอี่ยวขอมาเลี้ยงใส่กัน ขอได้เงินคำ มีหน้านำบ้านน้อยได้หลายร้อย กะอาปานาเป๋นทะลาปู่พราหมณ์ปาลาบาปใบ ก็เตียวเอาคำส่อใส่ไปฝากไว้กับข้ากุนยากไร้สองผัวเมีย สองผัวเมียขี้ดอยได้หันยังคำผู้พราหมณ์นั้นเล่า ก็ปากั๋นจกเอาคำจู่จกออกจ่ายก็มีว่านั้นแลนา เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้องเฮาฟังนี่เต๊อะ หันเงินหน้าดำ หันคำหน้าเศร้า ตุ๊เจ้าจะไปเบ็นหน้าหนี ต๋ายไปเป๋นผีกระตึ้มจิป๊นตุ๊เจ้า เนี่ย ครอบครัวของนาง ครอบครัวของสองอันนี้กู้นี่ เป๋นอย่างใด เป๋นเปี้ยนจุจกนะ อายุรุ่นราวคราวเดียวกั๋นหมดอะ แต่ยังว่านะ ไปฮับผงทองคำ ผงยามเนี่ย ก็บ่ใจ้ฮู้เป๋นผงหยังเตี้ย จุจกเอามาฝากไว้ว่า ถ้าข้าบ่ได้ปิ๊กมาภายใน 10 ปี๋ ก็หื้อสองสามีภรรยาจกใจ๊เต๊อะ นี่ สองสามีภรรยาก็รอบ่ใจ้เถิง 10 ปี๋กำเตี้ย ปากั๋นจกเอาคำจุจกในถุงยามออกใจ๊แย่ ยามทองคำหมด จุจกก็บ่มา วันนั้นทองคำในถุงยามหมดปอดี จุจกขึ้นเฮียนมาแล้ว เนี่ยหยังจุจกเถิงได้เมียอายุ 16 นะ เฮาฟังนี่ นี่ตี้พระอาจ๋ารย์เปิ้นประกาศไว้ พระจุจกได้เมียอายุ 16 ทั้งๆ ตี้ตั๋วเก่าอายุได้ 68 ฟอลโล่ มันล่ายกำล่ายอ้อ มันวางแผนแล้วหมด เอาทองคำไปหื้อสองสามีภรรยา เพราะเป๋นคนตุ๊ก สองสามีภรรยาก็จกทองคำออกมาเป๋งหอเป๋งเฮียน เป๋งบ้านเป๋งจอง ซื้อรถซื้อลาง วิ่งปึ้งปึ้งปังปัง เอ้ย อยู่ดีกิ๋นดี หลายปี๋หลายต๋าน จู๋จกเข้ามาแล้ว โต้โต้ ป้อเซล ป้อเซล เซลเอ้ย เอ้ย ใผ ข้า ใผ จู๋จก หยุดหน้าต่างก็ปาดโต้ เหียล่ำเหียไหล เม็ดต้มแข้งเหียเนี่ย ยังเฮาเดียวเนี่ย เหียต้มแข้งเหีย โต้ เนี่ย จะใดอะ กำนันศรัทธาตังหลาย ยามทองคำหมด จู๋จกกลับมาวันนี้ทองคำหมดปอดี จู๋จกมาทวงทอง ทวงถามหาทองคำ เอาทองคำกูไปไหน เอามาหื้อกูกำ กูจะไปแล้วเด้อ โอ้ เดี๋ยวก่อน ป้อเซลนั่งนี่ก่อน อย่า นั่งอู้กั๋นนี่ก่อน บาดข้าบ่นั่งเตี้ย เอาทองคำเข้ามาอย่างก่อน โอ้ นั่งอู้กั๋นก่อน กิ๋นน้ำเย็นก่อน เออ ข้าจะหีบไป เอามาก่อนเต๊อะ ว่า โอ้ เดี๋ยวก่อนนะ ป้อเซล อย่าหยัง ข้ามีเรื่องจะบอกนี่ไงวะ เรื่องหยัง อันทองคำตี้สูมาฝากข้าแม่นก่อ เออ แม่นเนาะ ข้าจะเอาคืน ข้าสุมาเต๊อะ เรื่องหยัง เมียข้าเอาไปใจ๊หื้อว่า ปาดโต้ จู๋จกได้ยินอันนั้น ตบตี๋นตบมือเสร็จแล้วนะ ตืบตี๋นก๋างเฮียน มึงตั้งตั้ง มึงอยากจะอี้ได้จะใด ทองคำกูมาฝากไว้ บ่ใจ้หื้อมึงมาใจ๊ อี้ได้หื้อกูไปเลี้ยงสักอย่าง เอาหื้อกูมาบ่ได้ ปาดโต้ จู๋จกเอ๋ย ปู่ย่าป้อของแม่ ป้อกับแม่มันต๋าใจ๋สั่นโจ๊ะโจ๊ะแอะ ผู้เฒ่าน่ะก่ำจ่าง ยังได้โลดไปหาเมียมันในห้อง แม่มึง บ่าเดี่ยวนี้จู๋จกมันมาถามทองหา ทวงถามหาทองคำหาจะเยียะจะใด ย่าน่ะก็ไห้ในห้อง กูว่าแล้ว ไปจิ ไปจิ ก็ไปได้สูแล้วก็เอาของมันมาใจ๊ โอ้ ก็มันมาโต้ษข้าหยังอะ ในเมื่อใจ๊ตวยกั๋นตึงสองคนโล ว่า เอ้ย กูจะเยียะจะใด มันได้ซอยกูซื้อมาใหม่ หลังนั้นจะได้ขายวันเนี้ย ก็จ๋ำเป๋นนะ ก็เยียะจะดอ รถก็จะมาได้นั่งกี่วันก็จ๋ำเป๋นได้ขายวันเนี้ย ก็จ๋ำเป๋นเยียะจะดอ ว่า มีวิธีนึ่ง ว่า เยียะจะใด เฮามีลูกแม่ญิงหั้นคนนึ่ง อายุ 16 ปี๋ นี่ แมนมาแล้วนะ ลูกแม่ญิงหั้นคน อายุ 16 ปี๋ จื้อว่าหยัง จื้อว่าอมิตดา นี่ เนี่ย ตี้ฮ้องว่านางอมิตตานะ ศรัทธาบรรดาป้อแม่ปี้น้อง มีลูกแม่ญิงจื้อว่าอมิตตา ป้อมันก็เลยอั้น เดี๋ยวจะไปอู้ตี้จู๋จกตังนอก หื้อสูไปอู้ลูกสาวเฮาตังในห้องปู้นเน่อ หื้อมันไปเป๋นลูก หื้อมันไปเป๋นลูกจู๋จก หื้อมันเป๋นข้าทาสบริวารจู๋จกก็ได้ ไปอู้กำเน่อว่ะ เมียมัน เออ ข้าบ่ไป ในเมื่อสูเป๋นคนเอาใจ๊ สูไปว่ะ โอ้โห เมียป้อมันก่ำจ่างเลยจ๋ำเป๋นเข้าไปหาลูกมันอยู่ในห้องครัวปู้น ก่ำลังหาดังไฟนึ่งข้าวอยู่อะ ลองกึ๊ดบ่าเต๊อะ โอ้ย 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 ไปฮ้องหาลูก อมิตตา อมิตตาเอ้ย เจ้า ป้อมีเรื่องจะอู้กับลูกเนี่ย มีหยังก่อเจ้าอี่ป้อ โอ้ ป้อก็ฮักลูกเปรียบประดุจจะดั่งแก้วต๋าและดวงใจ๋ ในโลกนี้ลูกคือสิ่งตี้ยิ่งใหญ่ของป้อ ลูกคือสิ่งตี้มีก้าสำหรับป้อสำหรับแม่ ลูกเปรียบเสมือนชีวิตป้อแม่ได้ ถ้าว่าเปิ้นจะมาขอเอาลูกป้อสามารถสละตึงเลือดเนื้อร่างก๋าย แขนสองข้าง ต๋าสองแก่น แม้แต่หัวป้อก็สละได้นะลูกเอ๋ย เอ๋ย เจ้าก็เข้าใจ๋เจ้าอี่ป้อ เจ้าก็ฮักป้อเหมือนกั๋นเจ้า ป้อมีหยังจะบอกเจ้า ป้อก็บอกเลยเจ้า อี่หล้าเหย เดี๋ยวนี้นา จู๋จก ตี้เปิ้นเอาทองคำมาหื้อเฮาใจ๊เนี่ย เปิ้นปิ๊กมาเอาทองคำหั้งเปิ้นละ อี่ป้อก็มีอยู่วิธีเดียวอะนะ เยียะจะใดเจ้าอี่ป้อ อี่ป้อจะยกลูกหื้อเป๋นต๋าจู๋จกได้ก่อ ปาดเต้อ มึงยังมาเดียดแต๊เดียดวายอยู่เฮ้ย ว่า จะอี้ไปหื้อป้อก็ยังควักต๋าคนเดียว ก็เปรียบลูกเป๋นแก้วต๋าดวงใจ๋ มันจะก็ว่ามันเอา อี่ลูกเอ๋ย เพราะฉะนั้น เดี๋ยวนี้นา ป้อจะหื้อลูกเนี่ย ไปเป๋นคนใจ๊ของจู๋จกเน่อ ว่า อู้สมเหตุ อู้สมผล ยกเหตุผล เนี่ย ศรัทธาตังหลาย เปิ้นฮ้องคนเก่าเปิ้นลอ ยกเหตุยกผลหื้อได้สมกับกำตี้จะได้เสี่ยง เนี่ย ศรัทธาตังหลาย นางอมิตดาก็ยอมโล กำก่อนจู๋จกขู่งังๆ นะ มึงเยียะจะอี้ได้จะใด มึงเอาคำกูไปใจ๊ได้จะใด ต้องไปเซาะคำมาแตนกูบ่าเดี่ยวเนี่ย กูจะหีบหนี ถ้าบ่ไปเอามากูจะแจ้งความไปเรื่องเนี่ย เถิงก้วนบ้านจ๋าเมืองแน่ มึงเจื้อหื้อลอผ่อเต๊อะ ว่า ป้อจู๋จกกำเป๋นหยัง เดี๋ยวข้าจะยกลูกสาวหื้อ ฮะ แต๊กะ ลูกสาวอายุเต้าใด 16 อยู่ โอ้ ขอบคุณมากเจ้าพ่อตา ว่ะ ตะกี้ยังขู่เปิ้นงังๆ อยู่ สุดท้ายจุกๆ หันใส่อมิตดา อ้าว 68 กับ 16 อะ ใจ้วาทศิลป์จุแล้วล่ะ อีนางเอ้ย ไปอยู่แต่ป้ออุ๊ยเลย ไปอยู่กับอี่ป้อเลย อะหยังป้อ ไปอยู่กับป้ออุ๊ยนี่ ใค่ได้หยัง อยากหยังป้อมีเบิดอะลูกเอ้ย แต่กะอี่ป้อ ไปอยู่กับป้อเลยนะลูกนะ อมิตตาได้ยินจะอี้ อ้อ โอ้โตโต นางใค่ได้อันใด อย่างในธรรมมันว่าลอ นางใค่ได้อันใด จักจักได้มาหา มีตังแหวนนะ ธรรมรงค์ใส่ก้อย มีตังแหวนวงน้อยใส่นาง มีตังแหวนคำกาหมาก หัวเกี้ยวหากมีหลาย ตังกาจ่อนหูยายเป๋นถ้อยประดับเรียบร้อย ตังคำแดง คำกาเป๋งหมู่มาก หลักกับหากมีมา ตังเครื่องวัดหาท่านลุงเอามาอาบองค์ทรงเกศเก่า ปี๋นี้เฮาจักได้หามาต่างๆ นานาแลนา นางเอ๋ย ดู ลองกึ๊ดผ่อเต๊อะ ศรัทธาตังหลาย อ้างเหียน้ำหอมเปอร์เซียปู๊น เนี่ย ว่าจะเป๋นเกลือก็มีหื้อได้กิ๋น ยุคเก่าเกลือนี่เป๋นสิ่งตี้มีก้า ศรัทธาบรรดาป้อแม่ปี้น้อง นางอมิตตาได้ยินจู๋จกอยู่อย่างอี้ อู้มาจะนี่ ปกผ้าปกครัวหล่นแข้งหักขาหันไปกวนจู๋จกปู๊น ไปหันใส่เฮียนจู๋จก เอ๊ะ ไห้เป๋น 3 เดือนปู๊น เฮียนมีสี่เสาเหียแต๊ เออ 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 หมาขึ้นแก่งหางก็ไหว แมวขึ้นไอก็แก่ง เวียนแหย่งแหย่งย่องแหย่งไปมา ไอ้ยะ นางอมิตตาก็เลยขู่จู๋จกอันนี้ ศรัทธาตังหลาย จู๋จกใหม่ๆ ก็ยังได้ เอานางอมิตตาเป๋นหลานลอ สุดท้าย เฒ่าละหลานลื่นเล่น ก็มาบีบเน้นเอานางเป๋นเมีย เฒ่าต๋าเปียขี้ด้อย ได้เมียหนุ่มน้อย ตกสะเอะอีหลอ เนี่ย ศรัทธาตังหลาย นางอมิตตา เพราะว่าได้ผัวเฒ่า และหมู่พราหมณ์มานี้ หมู่พราหมณ์หนุ่มในหมู่บ้านตุ๋นน่ะ วิตกามน่ะ ปากั๋นไปด่าเมียเขา เพราะเขาหันใส่อมิตตา จ๋าผัวจู๋จกดีกั๋นนัก ก่อนจะหลับก็กราบตี๋นผัว โล่ บรรดาแม่ญิงตี้อยู่นี่ อ้อ ขอถามกำ ก่อนจะหลับใผกราบตี๋นผัวบ้าง ยกมือขึ้น สักคนบ่โล่ ลองกึ๊ดผ่อเต๊อะ แต่อมิตตานี่ก่อนจะหลับกราบตี๋นผัวนะ แน่ ลุกมาแม่เจ๊า เอาน้ำไปหื้อผัวล้างหน้าขันตี้นอนปู๊น ดู ดีกำดี สุดท้ายหมู่พราหมณ์หนุ่มตังหลายมาเมาอมิตตา เลยไปด่าเมียเขา นางพราหมณีหนุ่มตังหลายก็เลยวางแผน ปากั๋นมาไล่อมิตตา นางอมิตตาไปซักผ้าปู๊น อยู่ต้าน้ำและดอนทรายปู๊น โอ้ ก่ำลังหาซักผ้าไปตวย ฮ้องเพลงไปตวย อย่า ยุคนั้นจะมีเคี่ยงซักผ้า มันจะมีน้ำประปาอย่างเดียวลอ ฮ้องเพลงไปตวย เสียสาวตี้สวนหอม ข้าเจ้าตนตอมเสียอกเสียใจ๋ว่ะ แหงนหน้ามาปุ๊บ หมู่นางพราหมณีหนุ่มตังหลายตี้ผัวเขามาเมาอมิตตาน่ะ เออ ลุมด่าหัวกะ เอ้ย อันนี้ฮอยตี๋นใผมาย่ำก๋องทรายนี่ ฮอยแซะ ฮอยแสมนี่ กั๋วฮอยตี๋นหมาแน่นอนน่ะว่ะ มันบ่ใจ้ฮอยตี๋นหมา แต่นี่ฮอยตี๋นคนนี่ กั๋วฮอยตี๋นอมิตตานี่ว่ะ อมิตตามานี่ก่อน มีหยังเจ้าปี้ มึงนี่ก็จื้ออมิตตา แม่นแล้วเจ้า เจ้านี่แหละเจ้า มึงฮู้ก่อว่าผัวกูมาเมามึงเนี่ย ศรัทธาตังหลาย โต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  อกขยุกใส่กั๋น พ่องสีกผ้า พ่องสีกขัว พ่องกะไล่ตบ พ่องกะไล่ตี๋ บะเบะ บะเบะ อมิตตาไห้ไปหาจู๋จกปู๊น ไปขอหื้อจู๋จกหาคนฮับใจ๊มาหื้อนางสองคน นี่ ศรัทธาตังหลาย เนี่ย เป๋นเหตุหื้อจู๋จกต้องออกบ้านออกจองนะ ไปขอจู๋จก สุดท้ายจู๋จกไปขอใผ อ้อ ฮู้ก่อ นี่ ฮู้ก่อ ฮู้สักคนลูก มีใผตอบกำเดียว จู๋จกไปขอเอาลูกพระเวสสันดรก่อนนะ ดู มันร้ายกำร้าย เอาตั๋วเป๋นขอทานแต๊ๆ จะไปเอาหลานมหากษัตริย์ปู๊นมาเป๋นคนฮับใจ๊ เน็ตก่อ จู๋จกนี่ เปิ้นเลยเปรียบว่าชูชกเป๋นคนมักใหญ่ใจ๋เหี้ยม เนี่ย ศรัทธาตังหลาย ไปขอเอากัณหาจาดีหลานมหากษัตริย์ปู๊น ปกผ้าปก ลาอมิตตาไปลอ หลงแพะหลงป่า เนี่ย สดไปเมืองเจตุตระนคร ยุคนั้นเป๋นยุคนาเยียนหยี่ เจ้าบ้านเจ้าจองตี๋เข้ากั๋นเต๋มตุ่งอยู่ หันใส่คนเฒ่าจู๋จกก๋ายไป ปะหลวง ไปไหน จู๋ จุจกตอบ เออ ไปหาเวสสันดรนี่ไปหยัง จะไปขอลูกกูมาเป๋นคนใจ๊ ว่า เจ้าบ้านจองไล่โดยไม้แซหวายและค้อนก้อมโล จุจกสดจากหั้นหลงเข้าไปในป่า ไปปะใส่นายพรานเจตบุตร ปาหมา 32 ตั๋วมาเซาะสอด มีในต๋ำนานลอ หมาตั๋วนึ่งจื้อว่าหมาแม่เต้า มันเป๋นหมาเก่าแต่เดิมที ตั๋วนึ่งจื้อว่าอี่ขนหยี จอมจ้อมันจั้งหูก็คบเสือ ตั๋วนึ่งจื้อว่าอี่คำเครือ คบหยาบก้องได้ กั้นกาบตึงบ่สัวบ่วาง เอามีดโขเอาโลด โขง้างก๋างจิ่งจักออกได้ ตั๋วนึ่งจื้อว่าไฟเดียนห้า ตั๋วนึ่งจื้อว่าฟ้าเดียนหก มันหันยาจกบ่ได้ ตั๋วนึ่งจื้อว่าชัยยาสารเดชมาดแม่น ว่ามันหลงป่าได้ 7 วัน มันก็คืนมารอด ตั๋วนึ่งจื้อว่าอี่ดำปอดต๋าแหวน เอาเสียงแข็งทะ ตั๋วนึ่งจื้อว่าสายฟ้าฟาดธรณี ตั๋วนึ่งจื้อว่าไฟเดือนห้า ตั๋วนึ่งจื้อว่าฟ้าเดือนหก มันหันยาจกบ่ได้ ตั๋วนึ่งจื้อว่าชัยยาสารเดชมาดแม่น ว่ามันหลงป่าได้ 7 วัน มันก็คืนมารอด ตั๋วนึ่งจื้อว่าหมาปูแดง หูมันฟังหาแลน ต๋ามันแหงนหาหังเฟิงและหังหอก หางมันซุกซอกเข้าหนู หูมันฟังหาเจ้ามันเรียก ตั๋วนึ่งจื้อว่าอี่รำเจียกใจ๋ไว ตั๋วนึ่งจื้อว่าอี่ฮูลีหางดอก มันจะงุ่มนอนเฝ้าปางข้าง อยู่หัวคันได มาตั้ง 32 ตั๋ว ก็มาฮ้อมเห่า เห่ารั่วเก่ากลัวต๋าย ขยุยขยาย ขึ้นต้นไม้ซานตันยาน ตกใส่ไม้กาวเป่าวาว ตกใส่ไม้มี หูขี้ตี๋อยู่ก๋างงังนี่โล เนี่ย ศรัทธาตังหลาย ได้ทำบาปแต๊นะ เด้อ ขึ้นอยู่บนกอไม้ ไห้เยิกเยิกเยิก เอ้ย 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 เป๋นหมาไหวเลี้ยงใบ้เลี้ยงเงาอยู่ก๋างแพะ มาเอาเข้าตี้ไหนมาเกียบ ปะล่ำปะเหลีย วันนึ่งเสี้ยงไปสองกระสอบ มันเอามาเลี้ยงอย่างต๋ายอย่างแต๊ ยังว่า แบบว่าโต้เดียดอยู่บนกอไม้ มันเยิกเยิกไง นายพรานเจตบุตรหันหมา 32 ตั๋ว ตวยเห่า แบกก๋งธนูตวยก้นหมาไป ไปปะใส่จูจก ขึ้นอยู่บนกอไม้ปู้น ขึ้นก๋งธนูละ ยิงจูจกละ จะเอาจูจกขับต๋ายวันเนี้ย ใค่หัวเสียจูจกละ เจ้าเป๋นใผ มาจากไหน เจ้าต้องก๋านอะไร อันตั๋วเรานี้จื้อเจตบุตร ถ้าท่านไม่บอกเรา เราจะยิงท่านให้ตกต๋ายตรงนี้ แล้วฝังดินเพื่อบูชาพระแม่ปักษีสกุณา ท่านบอกมาว่าท่านเป๋นใคร หยุด หยุด หยุดก่อน ถ้าว่ามันจะหยุด หยุดก่อน อย่าเพิ่งยิงเรา ทำไม อันตัวเรานี้เป๋นโหรมาจากในวัง ฟัลล่า จุปะนา เอาว่าเป๋นโหรลุกในวังเลยเหรอ ตี้แต๊เป๋นขอทานแต๊ๆ บ่โล แล้วจะไปไหน ข้ากำลังจะไปหาพระเวสสันดร ไปทำไม ไปนิมนต์พระเวสสันดรสึก ทำไมต้องสึก ตอนนี้พระเจ้าสญชัยไม่สบาย อยู่โรงพยาบาลศูนย์ลำปางนู่น ซุกสายวุ่นวายวุ่นวาย จุ๊บเลย สายสปอนเซอร์ ไม่ลงหลุม มึงว่าไปเลยสายเหี่ยวมานี่ นายพรานเจตบุตรฟังได้ยินไง แล้วท่านพูดจริงหรือเปล่านี่ จริงๆ ตอนนี้พระเจ้าสญชัยจะให้เราไปนิมนต์พระเวสสันดรสึก ขึ้นครองราชบัลลังก์ ป้าโทษตกใจ๋อะกา โอ้ย งั้นก็ขอเชิญท่าน เออ เดี๋ยวก่อน มีหลักฐานไหม โอ้ หลักฐานยัง ถ้าท่านว่าท่านเป๋นข้าราชบริพารของพระเจ้าสญชัยจริงๆ ไหนขอดูหลักฐานหน่อยวะ จูจกจกเข้าไปในถุงย่าม ปะใส่บอกไม้ไผ่ใส่เกลืออยู่อันนึ่งอะนะ เอ้ ศรัทธาแต่เฮาหันน่ะนะ ตี้จูจกเอามายื่นนะ ตี้เปิ้นวาดรูปในวิหารน่ะ แล้วนี่มันคืออะไร อันนี้คือราชสารของพระเจ้าสญชัย เปิ้นเขียนใส่ในนี้ นำเขาใส่ในบอกไม้นี้ หื้อกูไปยื่นหื้อเวสสันดร มึงใค่อ่านมึงเตะแหละวะ แล้วใผจะไปกล้าเตะ จดหมายพระเจ้าอยู่หัวมันเจีย เออ ยังลองเตะวันนั้น หัวยองก๋อนก๊ก ลงไปพอด ประหารของได้เลย ใผไปกล้าเตะ จุดปูนายพรานเจตบุตรกะเจียกะ งั้นขอเชิญท่านลงจากต้นไม้ก่อนเถิด ได้ เดี๋ยวเราจะลง โอ้ เดี๋ยวก่อนนะยัง มึงเอาหมามึงไปมัดก่อนกะวะ กะมันเห่ากูตะกี้มัน กูหิมล้มหิมต๋ายเลย ไป เอาไปมัดก่อน พรานเจตบุตรจะเป๋นจูงหมาตึง 32 ตั๋วไปมัดนี่ก่อนนะ ตั๋ว นึ่งมัดไว้ตี้เก๊าไม้ตอง ตั๋วตี้สองมัดไว้ตี้เก๊าบ่าขาม ตั๋วตี้สามมัดไว้ตี้เก๊าไม้จี่ ตั๋วตี้สี่มัดไว้ตี้เก๊าบ่าอา ตั๋วตี้ห้ามัดไว้ตี้เก๊าขางก ตั๋วตี้หกมัดไว้ตี้เก๊าไม้เก็ด ตั๋วตี้เจ็ดมัดไว้ตี้เก๊าขาแกวด ตั๋วตี้แปดมัดไว้ตี้เก๊าสะเรา ตั๋วตี้เก้ามัดไว้ตี้เก๊าผักจิก ตั๋วตี้ 10 มัดไว้ตี้เก๊าไม้เมียง มัดจ๋นหมดจ๋นเสี้ยง 32 ตั๋ว แล้วก็เรียกปู่พราหมณ์ลงมาสั่นหัวมันและลูกไม้ จ๋นอิ่มไส้หนอ โดยดีก็มีวันนั้นแหละนา ไอ้หลอด ฮ้องจุจุกลงมา จุจุกก็มาไต่ถาม ต้านเป๋นใผ อันตั๋วเรานี้จื้อเจตบุตร แล้วมาอยู่แพะนี่เมินแล้วกา ได้หลายปี๋แล้ว มีลูกมีเต้ากั๋นหื้อมาอยู่แพะนี่ โอ้ มี มีกี่คน มีลูกสองคน คนแรกโลเป๋นเจ้า คนตี้สองโลเฝ้าเรือน อยู่เรือนปู๊น หยัง อยู่บ้านอยู่เรือนนี่ก็ เออ บ่ใจ้ เรือนจ๋ำ ติดคอก แล้วคนตี้สองนี่ว่าเป๋นเจ้า แล้วเจ้าหยัง เจ้ามือ ยังหากิ๋นต๋ามงานปอยสาดหื้อฝืน เป๋นเจ้ามือไฮโล โอ้ ชีวิตสูนี่บ่ได้ยุ่งแต๊ว่ะ เนี่ย ศรัทธาตังหลายถาม ต๋ามสารทุกข์สุขดิบ จ๋นวันพูกเจ๊านะ ทั้งๆ ตี้ฮับปากพญาเจตุตรนครไว้แล้ว จ้ำบอกเรื่องนี้หื้อใผฮู้ พญาเวสสันดรไปอยู่ตี้ไหน โดนจุจุกจุ มีแล้วพูกเจ๊า ข้าขอถามหนทางไปหาเวสสันดรหน่อยเถอะ ท่านเจตบุตร ท่านบอกข้าเถิดว่า ท่านอยากรู้ใช่ไหม ตรงนี้ให้ท่านเดินออกจากประตูนี้ไป แล้วก็เลี้ยวซ้าย จะไปถึงถนนใหญ่ ข้ามไปฝั่งนู้น ถ้ารถสายเข้าในเมืองมา เป๋นสายแม่เมาะ ให้ท่านโบกเอา ปู๊นน่ะ ขี่ไปหั้นเต๊อะ มันจะไปลงไหนก็บอกมันหั้นว่ะ เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง จบตึกนี้ เรื่องของจุจุกนี่ แล้วนะ ถ้าคนใดใค่ฮู้จุจุกจะไปไหน ใค่ฮู้จุจุกไปตางใด ก็ตวยกุนจุจุกเข้าแพะเข้าป่าไปเต๊อะ มื้อนึ่ง ชะนีกาหลุง ชะนีกาหลุงจะขึ้นตอนี้ จื้อเปิ้นนะ ชะนีกาหลุงนี่ จื้อนามปากกาชะนีกาหลุงนี่ ถ้าจื้อต๋ามตี้หมู่บ้านมันฮ้องกั๋น ฮ้องตอมปึ๋ง อยู่รอฟอร์ด มันใหญ่อะ ดูออก เนี่ย ศรัทธาตังหลาย มื้อนึ่งจะมานั่งเนี่ย เตะนี่ อาดฟาดเต็มครับ บ่ละ มาฟอร์ดเต๊อะ เสียงม่วนเนี่ยนะ แล้วก็บอกเต๊อะ เออ ไปหื้อมันได้จ้อยเน่อ เต๊อะ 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 จ้อยป่าไม้ เข้าดงป่าไม้นี่ เป๋นนก เป๋นหนู เป๋นหู เป๋นปีกนี่ เต๊อะ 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 ป่ายับ ยับ ยับอะ ศรัทธาตังหลาย วันนั้นไปเตะไปเฮาโล บ่ใจ้ว่าอั้นว่าเอี้ย เสียงเปิ้นดีนะ คนใดฟังนี่น้ำต๋าตกลุบๆ อะ วันนั้นไปเตะไปเฮา ปู๊น พะเยาปู๊น คนเฒ่าไห้ แต๊นะ คนเฒ่าแม่ญิงไห้ เฮาก็ถาม อี่แม่ ไห้หยัง เสียงตุ๊เอาเปิ้นม่วนกะ เออ บ่ใจ้ ไห้หยังอ่ะ เกิดแม่ไห้ ยุงบ่รู้ ฟ้องกั๋น ฟ้องก็เข้า ฟ้องก็ออกเนี่ย เกือบหายใส่หังกั๋นหนี เนี่ย ศรัทธาบรรดาป้อแม่ปี้น้อง นะ เพราะฉะนั้น ธรรมจุจุกจบลงตรงนี้ ใผใค่ฮู้จุจุกจะเป๋นจาใด ก็ตวยกุนเขา ตวยกุนจุจุกเข้าแพะเข้าป่าไปเต๊อะเน่อ ตุ๊เจ้าสูงได้ตึกเนี้ย เพราะฉะนั้น ธรรมเตสนาผูกตี้ห้า มีด้วยกั๋น 79 พระคาถา นี่ ฟังนะ ผูกตี้ห้า คาถา 79 ห้า เจ็ด เก้า ไหลฟัง ไหลฟังเอาเน่อ ก็จบลงเพียงเต้านี้ อิติ วุตตะปะการินะ ก็มีโดยประก๋านดังกล่าวมานี้แล้ว เนติตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมเตสนาจุจุก อันประดับประดาโดยพระคาถา ว่าได้ 79 พระคาถา ก็บังคมสมเร็จสาระเดชเสร็จแล้วเต้านี้ก่อนแล สาธุ เนี่ย จบไป จบไปหนึ่งชุด จากท่านอาจารย์เสน่ห์กาหลงนะ ศรัทธาญาติโยม เดี๋ยวดูว่าชุดต่อไป ชุดต่อไปของท่านอาจารย์ อาจารย์เสน่ห์กาลง ท่าน มันก็ยังงอกงอกเงินหนหนขวางขวาง เปื้อเซาะหาหนตางไปหาเวสสันดรต้านเจ้า ไก๋ก็ไก๋มานี้แต๊เล่า เข้าป่าไม้หนอดงลี กาถามีองค์อ่าน 35 บาทบาลี ขอโอกาสอาราธนา ลูกศิษย์พระโมนี ต๋นผ่านแผ้ว ได้ขึ้นนั่งธรรมาสน์แก้วนิดนั่งแล้ว จึงได้เตสน์เตสนาธรรม กระผมบ่ได้ แข่งขับมาจา ขอพระอาจารย์ได้เอ่ยนำสักสองสามสี่ห้าหกเจ็ดแปดเก้า บางก๋านว่าต้านเจ้า อิดไหนก็ยังแล้วก็ว่า นะโม สาธุ อะนุกัมปิมัง ปะชัง อาราธนัง กะโรมาสิ ขอนอบน้อมแด่สารูปปิมปะเจ้า อันเป๋นประธานในศาลา กว้านตานแห่งนี้ ขอถวายความเคารพพระเดชพระคุณหลวงพ่อ พระอาจารย์มหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ ด้วยความเคารพอย่างสูง หลวงพ่อพระครูโสภณพัฒนวิกรม เจ้ารองเจ้าคณะอำเภอเมืองปาน และพระอาจารย์สิริธรรมบัณฑิต เป๋นเจ้าภาพกัณฑ์เตสน์ในวันนี้ โดยเกล้ากระผมขอถวายความเคารพ อย่าหมดเด้อ ปุ้นๆ เพ่ๆ เฮาก็ได้เขียน เฮาลง อย่างก่ำลังจะขึ้น เออ อันปุ้น อัดลงหมดก็ได้ละ บ่เป๋นหยัง ไหว้สาครูบาอาจารย์ พระเจ้าพระสงฆ์ตี้ได้อยู่ในมณฑลพิธีนี้ ด้วยความเคารพอย่างสูง และขอเจริญพร บรรดาคณะศรัทธา อี่ป้ออี่แม่ คนเฒ่าคนแก่ นักศีลนักบุญ ทุกคนทุกผู้ ตั้งตี้อยู่ในฐานะตี้นี้ และในคลื่นสีขาวเพื่อชาวประชา และคลื่น 106.5 สูงลำปางเฮานี้ ได้ก๋านกระจายเสียงออกวิทยุไป โอ้ ต๋นตี้เตสน์ไปตะกี้ ธัมโมธัมมัง อย่าเต๊อะ อี่ป้ออี่แม่ ตะโด เหลือปืนกล เหลือปืนกิ๊บไรเฟิลตี้ยิงเขมรกั๋นนะตะกี้นะ ธัมโมธัมมัง ตะกี้คนเฒ่าโทรเข้ามาว่า แม่ วิทยุอี่แม่แตกไปหลายแกนลำเลยนี่ ลำโพงลุหมด เปิ้นย่ำปันไว้ว่า โอ้ นี่กะตะตะโต เสียงเนี่ยเปิ้นปูอาจ๋ารย์หมอผีตัดผมตัดผายกั๋น ตุ๋มตำตุ๋มตำ ฟังป้อมเป๋นกำ ซ้ำมาติดฮ้อนอยู่ป๋ายไม้ ตะเมี้ยนักอันหมูนกหนูหูปิ๊กบินหนีหมด เขากั๋วตุ๊เจ้าเก๋ กู้ภัยอภัยพวกเนี้ย สมน้ำหน้า ปากตุ๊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  สัพพีติโย วิวัชชันตุ ธัมโม ธัมมัง อี่แม่เปิ้นก็ตั้งใจ๋ไหว้แต๊เนาะตุ๊ปี้ ตึงว่าเมียแล้วก็เมียแต่คนแข่งหมอกเขิบเนี่ย คอก็สั่น ตั๋วก็สั่น เสียงดังขนาดนั้นอี่แม่ นี่ เสียงต้องหวานๆ ต้องยังเสน่ห์กาหลง นี่ นี่ เสียงน้ำเซาะทรายอี่โล เป้าเอาตั๋วเก่าเหียน้อยอี่ป้ออี่แม่ วันนี้อาตมาภาพจะได้มาเตสน์เตสนานี่ จุลปนกั๋นแต๊ๆ นี่นะ ตี้นั่งกุมารบาลเหมือนกั๋น มัทที อันและมหาปน แต่เดี๋ยวนี้มาเตสน์จุลปน ถัดจากจุลปนเป๋นมหาปน อันนั้นก็เป๋นลูกศิษย์ลูกหาเหมือนกั๋น ทำนองกาก๋านเตสน์ก็เหมือนกั๋น อี่ป้ออี่แม่ฟังไปเน่อ วันนี้จะว่าหื้อจบหมด เพราะเฮามีเวลานัก บ่เหมือนไปเตสน์ตี้อื่น มันก๋านเข่งเวลาเนาะ ตั้งจิตตั้งใจ๋ฟังเน่อ อี่ป้ออี่แม่เน่อ ต๋อนแลงนี่บ่ได้เข้ารายก๋านนะ เพราะจะไปเตสน์แหมตี้นึ่ง ประกาศก่อนเปื้อคนตั้งหน้ารอฟัง เรื่องอะหยังก็จ๋ำปาสี่ต้นเนาะ ก่ำลังต๋อนตี้นึ่งอยู่ ขาดมาสองติ๊ดนะอี่แม่ เปิ้นน่ะรอฟังติ๊ดหน้า ถ้ามีหยังขว้างละเนาะ เฮาจะได้ฟังกั๋นต่อไป วันนี้ฟังจุลปนกั๋นไปก่อนเน่อ ฟังละ ฟังละ มูลศรัทธาตังหลาย ตังญิงจาย อารามแล้วแถวเฒ่า อาตมาจักใส่กาบเกล้า เป๋นก๋านโอนเครื่องหนอสักกำ เพราะกั๋วมันผิด พลาดพลั้ง เป๋นวจีกรรมบ่ถูกต้อง ขอศรัทธาปี้น้อง จงหนออภัย แถมยังเสียงบ่ปอใส บ่ปอม่วนวอนยาย อิงแก้วมาได้ยินเสียงป้ออาจ๋ารย์ พระมหาตุ๊เจ้าเปิ้นอาราธนาธรรมแล้ว เสียงเปิ้นยังมาใสแลหนอ เย็นดีเสียงเปิ้นนั้น เหมือนดังน้ำตกตาดใส่ลางลินละคำ มาได้ยินละเสียงสองสามกำ เสียงก็มาดังอะริง ตะลิง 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 เสียงเหมือนปาดกองจากสวรรค์วิมานพรหม เสียงเปิ้นมากอง และมาคงมาทวน สำนวนดี อาตมาฟังแล้ว ปอจะลุกลนนี้ ก็กั๋วได้เป๋นวจีกำปาก หากได้รับอาราธนานิมนต์แล้ว จ๋ำเป๋นได้เตสน์เตสนา ธรรม หื้อฟังไป ลำดับลำดาธรรมจุลปน ขานคายปางเมื่อผู้พร่ำเฒ่าใจ๋ไว เข้าดงนาป่ากว้าง จักไปรอดเถิงพระเวสสันดร เจ้าจ้าง จักมีกำอ้างว่าสารได้นา จุ่งฟังไปแลนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัง เจตปุตโต พรหมณัง โปเจ ตั๋ว ปะไถยะ ตา สัตตายะ ตันสมาตุโน ตุมภะเจวะ ปะมะกามิกาสะติทินาจะ ตันตวาคัมมา ทะเป ตั๋ว นิคีหัตถัง อุคิปิ ตั๋ว มหาตาสัสสะวาสโนกาสัง อาจิงคะขันโต อาหา ลำดับลำดาธรรมเตสนา ส่วนอันว่าพราหมณ์เจตบุตรผู้ใจ๋งาม ยังจุจักพราหมณ์ผู้เฒ่าหื้อกิ๋นอิ่มโดยข้าวน้ำอาหารแล้ว หื้อตุ้มผ้างามอันใหญ่อันเต๋มไปโดยน้ำเผิงและขาทลาย สุขแห่งหลายบ่เศร้า เปื้อจักหื้อเป๋น เข้าใต้เข้าตง พราหมณ์ผู้ใจ๋จงใจ๋กว้างจักบอกตี้สร้าง พระเจ้าจ้างกษัตริย์ตาจึงยกแขนขวาไหว้วาดจีวะวาดแก่ผู้พราหมณ์ จักบอกยังศาลางามแก้วกว้างแห่งพระเจ้าจ้าง เวสสันดรมันละก็กล่าวอธิกรณ์ต้านต่อไหว้หน้าหล่อมังคากล่าวเป๋นคาถาว่า เอสา เสโน พรหมะ เหมะ ปัปปะโต คันธมโน ตัสสันทา เวสสันตะละโล ราชาอังหะ ปุเตหิ สัมมาทิ ดังนี้เป๋นเก๊า ดูราพราหมณ์เฒ่าผู้เป๋นคนใจ๊เจ้า อันบ่กั๋วขามต้านพราหมณ์จุ่งหมานนี้ กูจักบอกจี้ยังอาสลม เขานั่งกุมงามเลิศแล้ว ประกับดับโดยแก้วและหินผา จื้อเขาคันธมนาทันนะพญา เวสสันตละเจ้าจ้างอยู่เสพสร้างกระทำผลโดยเมียต๋นเลิศแล้ว กับสองลูกแก้วหน่ออุดมในอาสลมตี้ได้ พราหมณ์มันก็ไปเหมือนจักหัน ต้านจุ่งฝันเข้ากวาดต๋ามตาง อนิเต เอเต ลีลา ปาสันติ นานา พะละทัลลา ตุมา อังคตา อัมพะ พุทธา ลีนา อัญชะ ปัปปะทาน ว่าไม่ตังหลายงามใจ๋จ้า ลำดับใหญ่มาหันมา อาทรงพละหลายหลากว่าถ้วนทุกพระนานาองค์ละกะตา มีลำสูงใสสะอาดเป๋นดังอากาศก๋างฮาว อันเต๋มไปโดยหมู่ดาวละตังหลายนั้นแล ปทุมมาอันไม้ตาแบกใบบางไม้หูกว้าง ตังพุ่มไม้ สะเขียนหนุ่มก๋างเกี่ยง ไม้ลังเลี้ยงดอก จ่อไม้งาสะดอเปียกบาง ไม้ยุงไม้ยางสูง ปู๊นเปื้อนนกแอ่วเล่นเลื่อนไปมา อันว่าสาขาและใบไม้ นายตี้ไก่กดไกวลมพัดไหวอ่อนเอือกน้อมหน้าเหนือกไปมา เป๋นดั่งมานาวาผู้นั่งเฒ่ากิ๋นเหล้าเก่า เสียงใสนั้นแล ปูปาลิตุมปริญาเยสุอังละขิตุโยวะสุนนาเล นุสาสุหาโกลิกาสังฆาสัมมปติตุมมาตุมมังอาเตเตสกุณา อันว่านกตังหลายงามเลี้ยงหลายเสียงก้องกึ่ง พอละดกฮ้องเสียงเบา นกตาเว่าฮ้องเสียงสว่าง นกก๋างฮ้องเสียงใส บินไปไก๋และไก๋ เหนือหมู่ไม้นานากั๋น เถิงยามมาฮ้องสว่างเสียงมีก้องมัวเมา เขามีใจ๋จดจื้นนัก กั๋วหมื่นหลายแสนมา ตุ๊กแดนตุ๊กดาว จับป๋ายเป้าและป๋ายตาน มีเสียงหวานไปจ้า เสียงดังขับติ๊บแห่งนางฟ้า อันอยู่แห่งลาเมืองสวรรค์นั้นแล พร่ำเมดูลาต้านพราหมณ์ อันว่าปาตี้นั้นดูใสงามผ้าผ่อง เต๋มไปโดยดอกไม้ยองเรียงราย แม้นคนใดไปหลอดหันในป่านั้น ก็ยินดีเป๋นตี้สนุกมีแสนเต้า แม่นว่าผู้เก่าอยู่ก็สุขใจ๋ อสัมโม อันว่าอาสันลมบาดได้ อันอินตาแต่งไว้ดูงาม ละบ่กั๋วข้ามเข้าสู่เหมือนตี้อยู่แห่งเตวดาตังหลายนั้นแล พราหมณ์เหย ยัสสะท้าวเวสสันตะราชา อาหะปุนเตหิ สัมมาทิฏฐาเรนโต พรหมาวรณัง อาสะกัญจา มันจาสัตถัง จัมมะเว จัมมาวาสี สมาเสติ จาตะเวทัง อามาสาติ ส่วนว่าเวสสันตรราชแก่นไทย อยู่ป่าไม้เขาวงกต มีใจ๋อดละกะตำเปียรตุ๊กค่ำเจ๊า เนื้อบ่เศร้าใสส่องงาม ต้านพราหมณ์มันก็จักไปหลอดหันตี้นั้น ต้านจักหันต้านนาฏลุงต๋นสักสวด อันอยู่กับโดยนางนาฏเตวี กับตังหลายเจ้าจารีและกั๋นหาลูกเต้า อยู่ดันดาวดงลีพาราสี ต๋นบุญกว้างศีลบ่มั่งภาวนา เต้าเรนโต ก็ทรงพรรณวิเศษ เอาเพศเป๋นราศี ถือขอเรียวรียาวยืนหมวดเก่า ยืนเป๋นรัชดาจามาวาสี อันนุ่งหลังเสื้อลายหญ้าหยุ่นนอนเหนือฝุ่นดินทราย ยอมือถ่ายจุมจอบไว้นบนอบกองไฟ ปิวแสงใสบ่เศร้า อริตะจิง อัมมะละกา อัสสะตะกันตะพันนตะรานิจาราวุ จิมปะรุกขา จัสสะตะนิโรนิโคตะราชะกะปิตะนามะทู มะกะเถวันตินิเจปะกาจุตุมปานา ในกาลนั้น พราหมณ์จิตรบุตรผู้มีใจ๋คร้าน จักบอกตี้สำราญแห่งเจ้า เต้าต๋นเงาเวสสันดร ก็ ก็เก่าอธิกรณ์ยิ่งกว่าเก่า ยกมือเล่าวรรณนาว่า ดูราต้านพราหมณ์อันผู้มีหัวหงอก กูจักบอกโดยตางดีมากมวลมีเป๋นหมู่ ตั้งตนอยู่หิมพานต์ในสถานหลวงละมาสุขดิบพราหมณ์ ดูปราจิตไม่มากควิดสูงใบน้อย ขนุนสุกย้อยงา หากหนำหนาไม้ละสะบามีกาวันชุมพูล้วนลูกสุกแขนหมากแหนสุกสะอาดไม้หมากหาดสุกใสงาม มากสมอและคำป้อมมาเป๋นแวดล้อมอยู่อารัมป่าผาแป๋งงามดูวิเศษ สะเองเตดกะดูงามมีลูกไหลหลามบ่น้อยหวานจินจอยมณีวันไม้หมากกัดตันละ สุกกะก็หมากพิษอ้อมลูกกลมหมากยมสุกดาลาดาดสมและผาดมีลาย หมากเกลือหลายสุกบ่เศร้า ลูกแต่เก๊าเถิงปายคนไปก๋าย ก็หยิบกิ๋นเอาง่ายปอ ดังจักบ่ฮู้ปายมือมา ตี้นั้นดงนาป่าใหญ่ มีตังไม้องค์ไก่อยู่ย้ายกั๋น ตังคือวันไผพอกก็จึงเป๋นดอกจองจอมเผยอากิ่งงาเฟย จูก้ำมีป่าไม้กุ่มน้ำเป๋นดอกพุ่มพวงไม้หมกหลวง ตี้ทวนไม้หมกน้อยวัน หากติดลามแก้มใบ หมากสร้างใสจมจืนจอย ลูกใหญ่น้อยปอดี ไม้นี้โขดมีหลายสัมมาสุกแก่พร่ำควันกิ๋นหล่นตกดินเนื้อเหลืองไม้หมากเดือเหลือง หากมีหลายลูกไม้ใหญ่แต่เก๊าละทะรัดต่อเต้าเถิงปายมีปากั๋น บ่ใจ้น้อยเถิมดังผู้คนจั้งห้อยหากติตรองก็มีหั้นนา และนาพราหมณ์เหยสกุณานกดันป่าบินสะสัวไปมานกสาลิกาสาลิงดา นกสีตูดร้องหากอีวุดหากปูนกัวนกละกะทั่วหัวหงอกมันจะบอก หนตางไปละก็มีหั้นแลพราหมณ์เหย เข้าดงป่าไม้คีรีเขาคงไม้หมวกสร้างบงเป๋นปงห่อหุ้ม ไม้เต็งไม้เอียงเลียงลาย เป๋นจุ้มมีกิ่งใบมุมเปื้อน ไม้ลายไม้บง ปงขึ้นซอซองในโขงเขตห้อง ในไฟบ่ก๋างใหญ่น้อย นางนี้ลามลายมาเกาะกิ่งใบเหี่ยวไม้สร้างห้อย จับใส่ลางตั๋ว เปิ้นเอาลูกน้อยฮ้องอยู่วอยวอย กิ่งไม้ จับใส่ลางตั๋ว มาเกาะกิ่งไม้ เสียงฮ้องแหบไห้ เหมือนคนเหลียวผ่อไปไม้ หล่นใบซอยซอยเหลียวผ่อดูดอย เป๋นเมยหมอกมอม เสียงนกเสียงหนู มันมาลำทอง เสียงวิงวอนม่วนนัก เสียงนกว่าตามาจะปากตัก หวั่นกั๋นไต่ไปมา นกงุ่มนกเก๊า แลหลวง ตังนกปะตา ลุงและอิน นกแซวกิ๋นปีก บินหนีปีกหินมาไก๋ จ้อยบอย ขอออกฟ้า ตาตั้งวันนางอันว่าป่านานานา หอมละสนิทสัมพันธ์ลิดไปโดยกิ่งไม้แหลมใบ เตียนย่อมมีไปจื่นได้ละยินดี คันถ้ามีหลายหลาก หอมยิ่งหากสะสวดตลาบลบไปมา ปุมาลาอันว่าแมงแม่เฟิง แกมแมงปูบินเข้าสู่ดงดวงดอกหอม บินไปตอมละลอบล่องสะสอด ไปมาสกุณานกหลายอันมีมวลมาก มีหลายหลากหลายประก๋าน ร้องคันขานเสียงม่วน ร้องอลาล้วนในศาลา เขาเกิดมาสองคาบ เกิดจากต๊องแม่สกุณา และเกิดมา หน่วยไข่ตั๋วน้อยใหญ่เสมอกั๋น มีวรรณะวรรณะหลายหลากเป๋นดัง ต้านหากหันมา ปากั๋นกาล้องมีก้องส่งเสียงฮ้องเซิงกั๋น โมรตีจมเจิ่นสนั่นสะสู่กับโดยหมู่เมียต๋นบินสะสน ผู้ร้องเสียงมีก้องในอาราม แล้วก็มีหั้นแลพราหมณ์เฮยเจตุโต อันว่าพราหมณ์เจตบุตรผู้ฉลาด อันเต้าเจตราชเมืองขวาง หากใส่ตังตั้งไว้เพื่อรักษาประตู๋ป่าไม้หิมมาวาน กล่าวคาถาดังนี้ อัตถิตะสกุณาสันติวานานาภาหุติสวโมตันติสหปริญญาหิ อัญญมายังปจุจิโน พรหมเมวะดุลาตันวามอันว่านกสี่หมู่ บินละสะสู่ไปมาต่างภาษา ร้องก้องเสียงมีทอง เหมือนดังแน่ หมู่นึ่งฮ้องเสียงแซว่า ลูกจายฮักป้อคนเดียว เป๋นเต้าเขียวเมืองกะกิ๋นเมือง เต้าละบุญเรืองจื่นสู่ อันนกหมู่หัวตี้เขายินดีจมเจิญ เขามีจื้อ แล้วยื่นถวายปอนว่า ข้าแด่พระเวสสันดรปราบเงา พระราชาเจ้าจึงอยู่สวัสดีกับสองสาลีลูกเต้าและนางโนมเนา เมียต๋นอย่ามีกังวลโศกเศร้า ตุ๊กค่ำเจ้าภาวนาแด่เต๊อะว่า นกหมู่นั้นได้จื้อว่านันทิกาตติยาสกุณา อันว่านกปักษาบินมาสาผู้ส่วนสองหมู่บินมาจับสาขากิ่งไม้ ว่านอไท้เป๋นเจ้าฮักลูกเต้าสุดใจ๋ ฮ้องอยู่ในประเทศต่างกิ่งข้างข้าง อาสลมถวายบังคมกราบไหว้พระนอไท้ธรรมิกราศี ข้าแด่ว่าบุญมีต๋นวิเศษหน ต๋นบวชเก้าเกศเป๋นนาชี ขอพระราชสีห์แห่งเจ้าจุ่งมีอายุเล่าเตี้ยงเต้าอย่ารีบเฒ่าลุยแรง อดใจ๋แข็งในเถื่อนนาอยู่เป๋นเปื้อนข้างหิงสาและเสือสิงห์จุ่งรักษา เป่าปิ๊งลูกแก้วกับนางเลิศแล้วเตวีแด่เต๊อะ หมู่นกนั้นได้จื้อว่าตติยา สีวกาปุตตะตติยะสกุณา นกตังหลายมวลหมู่บินสะสู่ไปมา จื้อว่าปิยะปุตตะ ลำร้องเสียงมีก้องหิมละมาปานเขา แล้วก็นมัสการต๋ามโบราณใสสว่าง เจียรจ๋าจั้งละถวายปอนว่า เตวะ เตวะ ข้าแด่พระผู้ต๋นเจ้าจ้างอันอยู่เสพสร้าง ต๋าบุญอย่าได้ทารุณกำเกียรติ อันลูกน้อยแลเนตรใส่ใจ๋ ร้องว่านี้ เสียไท้เมียมิ่งใจ๋ เจ้าหญิงสมสาร เจ้าจุ่งมีสุขสำราญปากกว้างในต๋าตั้งดงลี เป๋นราศีอยู่ต่อเต้า ตุ๊กคำเจ้ากระทำเปียรแด่เต๊อะว่าอั้น เหตุนั้นได้ละจื้อว่าจีวะปุตตา ปิยาจิโน จตุทา สกุณา นกตังหลายต้องพร่ำหมู่ตวนเสีย น้อมถวายปอนว่า เตวะ เตวะ ข้าแด่พระเวสสันดรหน่อไท้ อันอยู่ป่าไม้หิมวัน เจ้าอย่าคืนนาฝันโศกเศร้ากับโดยเจ้าราชา ราชลีกัณหา ตังอาจยาแห่งเจ้าต๋นหนุ่มเนาใจ๋บ้าน อดใจ๋ดงลานป่าจ้างก๋างป่ากุดงรี จมมาเป๋นเนตรราศีต๋นสักสวดกิ๋นลูกไม้ราดหัวมันเป๋นของฉันตังเขา แก่ราชาเจ้าสององค์ได้ใส่ใจ๋จงเสพสร้าง อย่ากะมัง อย่าละมั่งกระตำผล อย่าได้มีกังวลเดือดร้อนลำบากคอนขมใจ๋ จงหื้อมีไมตรีจมจื้นไว้ นกยืนเปียวไพเต๊อะว่านกหมู่นั้น ได้จื้อว่าจีวะปุตตาปิยะนันโท อันว่านกตังหลายสี่หมู่บินเข้าสู่ศาลาบินไปมา ของตลาดข้างล่องเสียงสั่งปูนฟังเขาก็มาแป๋งหังดีตี้นั่ง แตบข้างฝั่งบกขลานีนั้นแลว่านัง อันว่าป่านั้นดูงามสะอาดอันดาลดาษ ไปโดยไม้ตังหลายเป๋นต้นยังย้ายยังอยู่แถวเป๋นหมู่บุปผา เป๋นดั่งคนมาแสงซอยเหมือนดั่งจ้อน้อยอยู่แก้มตุง อันนานานา ยะถาเวสสันตะละโลราชาสหปุตเตหิ สามาธิทาเลนโต พรหมาวานัง อัฏฐาจาสัญญาจัตถัง จัมมาวาสี สามาสิติ จาตะเวทัง นัมมัสสันติ พรหมเมดูรา ต้านพราหมณ์ผู้เฒ่าอันละพญาเจ้าเวสสันดรเก๋ณฑ์ไท้อยู่แดนใด ต้านก็หากจักหันได้บ่จ้า ต้านเจ้าก็จุ่งเข้าป่าตังตัน ทั้งราชหันต๋นทะลงวิเศษ บวชเก๊าเกศเป๋นฤๅษี ถือข้อกั๋นแล้วมีเกี่ยวได้ลูกไม้เครื่องปู๋จา นุ่งหนังเสือลายสนตี้นอนเหนือตี้ธรณี ต้านอัญชุลีนมัสก๋าน ต๋ามโบราณบ่เศร้าตุ๊กค่ำเจ๊า ป่าหากเป๋นวัดนา แห่งฤๅษีนั้นแล ตี้นั้นนาปู่พราหมณ์ เจตบุตรละก็บอกกำงามงาแก่ปู่พราหมณ์เฒ่าลวดดา เอาเข้าไต้เข้าถุงหื้อใจ๋จงโดยหม้อสร้างแก่ก่อ แห่งเปืองปานมีตังขาฟันและขาทลาย น้ำต๋าลทรายและอ้อยก้อน มันก็มาต้อนปั๋นแปดหื้อปู่เฒ่าจักแขวด เข้าสู่พระเวสสันตรราชป่าจา ไว้สนนาป่าไม้ เหตุตังใดมันละก็จี้ตังไก๋ หื้อบอกฮู้ตังออกเป๋นมา อายังมักโคพราหมณ์จักเตียวป่าไม้ จักเข้าด่วนได้หิมละมาวัน จักเข้าดงตันป่าไม้ มันก็ปาทักษิณได้สามรอบ ยินดีนบนอบ ปู๋จาแก่พราหมณ์มาต๋า ปู่เฒ่าอันข่มเต้า กะมันมาปู่พราหมณ์ปาลา จักไป ดาดด ดาดาดดนา ก๋านเกี่ยวกดเข้าสู่ยังตี้อยู่ เต้าองค์งามแล้วจุ่งได้ฮู้ตางสาหลอกแดนขอกมักคาต๋นฤๅษี นั้นนับแต่ซ้ายได้บอกไว้ต๋ามกำมาแลนา พระทักษิณา มันก็พระทักษิณจมจื่นนบยื่นอัญจุลีเจ้าต๋าปาฤๅษี บุญกว้างอยู่เสพสร้างแดนใด มันก็เข้าไปตี้นั้น ก็มีโดยผาก๋าน ดังกล่าวมานี้แลนา นิธิตัง ขออดใจ๋ฟังไปแหมเน่อศรัทธาหนุ่มเฒ่า เตศน์มาตั้งแต่เจ๊า ขอศรัทธาหนุ่มเฒ่า ฟังแหมบ่ใจ้หาจ๋า ปอเหมือนก๋านเตศน์ธรรม มหาจาติมันก็มายาว อยู่เหลือเกิน บางคนนั่งฟังจ๋นปอเพลิน ยังลวดหลับไปเหียกั๋วจ้อย เพราะอิ่มข้าวตอนใจ๋มันใค่ มอแลมอย อะไรหาข้าคอยหาสาลีนอน อันว่าบทอาจ๋ารย์ฟังกำวอน ก้าไปสักบั้ง ก่อนจะลงย่ออบย่าง หื้อมีใจ๋ตั้งหนอ ยาวยาว จะไปฟัง เป๋นเออเออฮาวฮาว ฟังแล้วแนวหนาว เรื่องโพธิสัตว์เจ้า บุญจักมาปกห่มเต้า หื้อได้เข้าสู่แก่เนรานใจ๋ ก๋านจะว่าไปนัก ก็ตึงบ่ไหว ต๋นตี้มาถัดไป บ่แป้จะแลต๋าผ่อจ้องจ้อง ขออำลาศรัทธาปี้น้อง แล้วก้อยฟังบท ผูกเจ็ดทองหนอ กั๋นไปแลนา ขียาธรรมเตสนา จุลปนกั๋นอันประดับประดาโดยพระคาถา 35 พระคาถาก็บังคมสมเร็จเสร็จแล้วต๋อนนี้ก่อนแล สาธุ ครับ กัณฑ์จุลปนก็จบลงไปแล้วนะครับ ก็ขอกราบอาราธนาท่านพระครู และท่านพระครูพานุวัฒน์นะครับ และพระครูธรรมเสส พระครูธรรมศรีนะครับ ขอ เจ้าภาพ วันนี้ขอกราบอาราธนาประเคนกัณฑ์เทศน์แด่ท่านพระคุณเจ้า บ่ดังเลย มาหาตุลาได้ไหว พระครูธรรมสิริ ไมค์ลอยก็บ่สู้ตุ๊เจ้ากั๋ว เฮ็ดแต่ไมค์ก้านเป๋นตั๋วๆ นะ เนาะ ก็ของอาจ๋ารย์ต้านพระครูได้ประเคนไปแล้ว อ้าว ต่อไปก็ของศรัทธาญาติโยม ปี้น้องหมู่เฮาตังหลายเนาะ ผ่อก่อน เอาตังใดมาเป๋นตั๋วแทน เอาปี้น้องบ้านลุกแหมกำ โยมแม่สวัสดิ์ โยมแม่สวัสดิ์ กันทะวงศ์ ปี้น้องบ้านลุก เอามาเป๋นตั๋วแทนประเคนเนาะ ประเคน มากับอี่ป้อไป มาสองคนนะ สองคน เจ้าบ่าวเจ้าสาวลุก ป้อแสงแก้วลุก จะได้ฮู้ว่ามีแฟนแล้วกูนี่นะ เอามา เอา อี่ป้อเกณฑ์สำรับเนาะ เกณฑ์สำรับบนนั้น เอา แม่บัวเย็น จันทบ แม่บัวเย็น จันทบ สี่หมวดเก้า ประเคนต้นสตังค์ หันอี่แม่ฮอมสาวตะกี้ เกณฑ์ต้นสตังค์ แม่บัวเย็น จันทบ อ้าว ต้นสตังค์หั้นเนาะ ทดสอบ เตรียมตั๋วเอาปอนเน่อ อี่แม่เน่อ เดี๋ยวไปลำดับก่อนเน่อ สัพพะทานัง ธัมมะทานัง สีนาติ เอวัง โหนตุ ดีแล ส่วนอาจารย์ในวันนี้ก็หากเป๋นวันดี เป๋นวันสิริสุภมังคละ อันล้ำเลิศประเสริฐยิ่งกว่าวันและยามตังหลาย บัดนี้บ่ายมียังต๋นตั๋วสมณะศรัทธา หลวงพ่อพระครูอาจ๋ารย์ สิริธรรมบัณฑิต เป๋นเก๊าเป๋นประธาน ได้ตกแต่งน้อมมายัง กั๋นธรรมกั๋นเตศน์ของดีวิเศษ บ่เต้าแต่นั้น บ่ายมีศรัทธาบรรดาอี่ป้ออี่แม่ตังหลาย หากได้เจาะใส่หัวอนุโมทนา เป๋นก๋านปู๋จากั๋นธรรมกั๋นเตศน์ อยู่ละปูนกั๋น 35 พระคาถา ได้จบลงเมี้ยนแล้ว จักปั๋นปอนใจ๋เหม่งแก้ว มนต์น่ะมนต์ละศรัทธา จักแผ่บุญไปหา ยังญาติกา อญาติกา สัตว์สรรพสัตว์ตังหลาย เจ้ากรรมนายเวร เจ้าเข็ญเจ้าต๋า หากติดต๋ามมาตั้งแต่อดีตจาติ ปัจจุบันจาติ ฉันใดก็ดี แม่นน่ะบุญน้ำหยาดหมายตาน ได้แผ่ผายไปแล้ว จุ่มไปจุดจ่อหลอดเถิงเขาเจ้าตังหลาย แม่นจักแผ่ผายใยบุญไว้ไปหน้า ก็เป๋นนาบุญแก่กาแห่งกองตาน จักเป๋นวิมานปราสาทไว้รอท่า หากว่าได้มรณะเจียรจาติ ขอหื้อได้อันไปอยู่ไปหอนยังของกิ๋นของตาน หื้อได้มีบุญญาธิการต่อเต้า หื้อได้ปราศจากข้อปี๋ข้อเดือนข้อวันยันนั้น นั้นข้อวันข้อยาม นั้นเล่าจึงฮ้องออกจากขมลศรัทธาลงไป เป๋นข้อเถิงเหนืออย่าได้มาไกล ข้อตางใต้อย่าได้มาปอก ข้อตางออกอย่าได้มาไกลมาก๋าย ข้ออุบาทว์มาแต๊ตังหลาย ข้อมากิ๋นมาเกี้ยวมาย่างมาเตียวมาหลับมาฝัน มาหืนมาหัน ข้อมาวันมาโฮ้ ข้อมาอู้มาจ๋า ข้อต่างๆ นานาใดก็ดี ขอหื้อระงับคับหายก๋ายเป๋นโสมะ โดยได้ก๋ายเป๋นโสมะ จงนำจกปี๋จกเดือนจกวันจกยาม อายุปี๋อายุเดือนอายุวันอายุยามไปใจ้ๆ หื้อปราศจากโรคาพยาธิตังหลาย บ่มีพยาธิ 96 ลมร้าย 15 ข้อชั่วจ๊า 62 ภัยเยียะ 25 ตังหลาย จุ่งระงับคับหายไปจากมลศรัทธา มาสมณศรัทธา ขอหื้อได้เป๋นตี้ขึ้นสู่โลงหาของคณะศรัทธา และเตวบุตรเตวดา จตุรทิศตังสี่ ขอเป๋นแก้วขี้มุงหัว ขอหื้อเป๋นขัวก๋ายไปตังหน้า หื้อเป๋นบุญกาแห่งสมภารเตี้ยงแต๊ดีหลี ต๋ามอัตถบาลีพระผู้มีพระเจ้า หากได้เตสนาไว้ว่า ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ญาติโยม เอาสำรับนะ ปัจจัยอยู่ในสำรับนั้น เอาออกหื้ออาจ๋ารย์ก่อน ศรัทธาเน่อ เดี๋ยวหื้อป้อจ๋ารย์เปิ้นนับรวมกั๋น เปิ้นนับรวมกั๋น ป้อจ๋ารย์นับครับ นับหื้อกั๋น อ้าว ต๋าปิ๋วอยู่ไหนล่ะ ขะโยมจ้วยดูแลนิดนึง อ้าว ศรัทธาญาติโยม จบไปแหมนึ่งผูกเนาะ นิทานเสน่ห์กาหลงเน่อ ตะกี้นะ ผูกต่อไป ต้านมหาพลเนาะ โยพระเวสสันตะ อ๋อ ไปตางใดเสียละ นาตาน นาตาน เต พอเวลาแล้วบัดต๋อนนี้เนาะ ศรัทธาญาติโยม เวลาตี้เหลือ ปันเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาเน่อ แป๊บนึ่ง ขอโทรศัพท์ก่อน ขอโทรศัพท์แป๊บนึ่ง โทรศัพท์อยู่ จบลงไปสำหรับธรรมหลวงเนาะ สองผูก ต้านเสน่ห์ ต้านตุ๊ปี้ต้อม ตุ๊ปี้เก๋ อันผูกตี้ชูชกกับจุลปลเนาะ ต่อไปก็จะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาจ๋ากั๋นสักเล็กน้อยนะ ตี 4:45 นะ แหม 15 นาที แหมประมาณ 10 นาทีเนาะ 0808844173 เนาะ 0808844173 ศรัทธาญาติโยมโทรกั๋นมาอู้มาจ๋ารายงานผลก๋านฮับฟัง ผลงานผลก๋านฮับฟังแล้วก็เดือนหน้าวันตี้ 28 เนาะ วันตี้ 28 ทราบว่าจะมากั๋นหลายคนอยู่นะ นะ วันตี้ 24 นี่มันบ่ตัน อาจ๋ารย์จะไป 28 เน่อ อี้นะ ก็ดี ยินดีเน่อ มาวันใดก็ได้ ถ้าขอเพียงศรัทธาญาติโยมได้มาเท่านั้นเองก็ปอใจ๋แล้วเนาะ เอาถวายความเคารพตุ๊ลุงตื่นเจ๊าโลน่ะ คลื่นมันไม่ค่อยดีอาจารย์ คลื่นไหนครับ คลื่นของฝายหินนะ คอเนี่ย เท่านี้ก่อนนะ จ้า สาธุ คือมัน คลื่นไม่ค่อยแน่นอน ครับผม ปี้น้องแม่ทองสุขบ่ได้มาสักกำ แต่ว่า โอ้ย มาม่วนแต๊ม่วนว่า อาจ๋ารย์ ฟังน้ำต๋าไหล ดีก่ะ ดีก่ะ เอ้ย เผาวันนี้อะ งานศพแม่ เจ้า วันตี้ 28 ค่อยมาเนาะ เจ้า ลูกจายก็หลงโลดนะ โอ้ย นั่นน่ะ เผานี่อะ เนาะ มันจะได้กำดี งานศพขวางหน้า เจ้า จะมาก็มาบ่ได้ นั่งฟัง โอ้ย ม่วนใจ้ม่วนค่ะ ดีแล้ว ดีแล้วเน่อ สาธุนะ เจ้า เจ้า สาธุ สาธุเจ้า จ้า เจริญปอน แม่ย่านวล ยอดคำปาน เจ้า ไหว้สาเจ้า เจริญปอน เสร็จว่าแม่ฟังจ๋นจบเลย ดีกั๋นเนาะ ถ้างั้น บ่ได้ไปไหน นั่งฟังนอนฟังอยู่บ้าน ดีกับคนบ่ได้ไปไหนเนาะ เจ้า แต่ว่าบ่ได้ไปไหน โอ้ ม่วนเนาะ เจ้า ขอบคุณอี่แม่เน่อ แม่ตึงชอบฟัง โอ้ ถ้าเปิ้นเทศน์ธรรม อาจารย์นะ แม่จะฟังตลอดอะ เจ้า เจ้า เออ ดีกั๋นเนาะ ได้ฟังกั๋น เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋หื้อเน่อ อนุโมทนา สาธุ เน่อ สาธุ เจ้า สาธุเน่อ สาธุ เจ้า สาธุ ศรัทธาญาติโยม เอ้า ตี้ไหนตังใด โทรเข้ามา โทรเข้ามาเน่อ 0808844173 แม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า ไหว้สาตุ๊ลุง ม่วนดี เจ้า ม่วนดีแหละ ฟังซ้ำเนาะ เจ้า เจ้า ฟัง อยากฟัง ได้เนื้อหา ซ้ำ สาระก็ดี เอาลงป่าไม้ ผีเขาค้อน เนี่ย ผีเขาค้อน เจ้า กำจ้อยของเปิ้นค่ะ เจ้า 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 แต่ว่าอัน ตุ๊ วัดตุงตองมาหายแม่บ้าน ดีก่ะ เจ้า เปิ้นมาแอ่วหายแม่ ดีละ เปิ้นบอกอวดแต่มา ถ้าได้ไปมันโพสต์สคริปต์ ก็จะโพสต์ไปหาไอ้นี่ ดีก่ะเนาะ ดีละ มาหาแม่ตั๋ว เจ้าแม่ เจ้า สาธุเน่อ มัดมือเนี่ยเจ้า เจ้า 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 ถวาย เจริญพร ป้อหนานประเสริฐ ไหว้สาครับพระอาจารย์ ลูกข้าป้อ ติดต๋ามฟังเน่อครับ ตังสองกุ๊กจ๋นจบเลยยังม่วนครับเนาะ แต่ว่ามีคนว่าป้อหนานประเสริฐคนใดวะ เออ มาอีกเนาะ โอ้ ป้อ บ่อันนี้เนาะ ป้อบ่ได้ นี่ได้ติดธุระ ตังบ้าน ตังวัด ทำหลายอย่างเนาะ อัน ใช่ ลูกครับ เออ วันนี้ก็เป๋นอาจ๋ารย์ เป๋นตานสีดำของวันวาคำนะครับ อ๋อ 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 จ้ะ เออ เป๋นหยังเนาะ ศรัทธา ครับ เขาถามหาได้ เนาะ มันคนเดียวเนาะ เออ อาจ๋ารย์ลูกครับ สาธุจ้า ตุ๊ก็ต๋นเดียว แต่เดี๋ยวนี้แต่แขนหน้าเขาบวชไว้ห้าต๋นครับ เออ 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 ห้าตึงตุ๊เอาครับ ครับ ดีละ ก๋ำลังใจ๋ลูกนะครับเน่อ สาธุ ครับ ป้อ บุญฮักษาเน่อ ขอให้ลูกได้อยู่ดีมีสุขต่อไป ป้อเป๋นห่วงเป๋นใยอยู่ครับ สาธุ อย่าเจ็บอย่าเป๋นเน่อ คุณพ่อเจ้าฮักษาลูกตลอดครับเน่อครับ สาธุ สาธุ สาธุครับลูกครับ เจริญปอนแม่สำริด แม่สมฤทธิ์ เจ้า สมฤทธิ์ สิทธิโชค ฟังอยู่ ฟังอยู่ ฟังกับใผน่ะ ฟังกับป๋าเนี่ยน่ะ สาธุ เจ้า เออ สาธุ ตางปุ้นฝนตกก่อ วันนี้บ่ตกเต๊อะก่ะ ตกก่ะ เมื่อคืนนี่ตี 5 เนี่ย ตก ใช่เนี่ย จ้า สาธุเน่อแม่ เจ้า แม่สมฤทธิ์ นาเหลียง นาเหลียง ปี้น้องนาเหลียง ปี้น้องนาเหลียง นาบ่าเขียวก็คือนาเหลียง สาธุเนาะ ศรัทธาญาติโยมท่านสาธุชนคนดีทุกคนทุกท่านเน่อ ขอขอบคุณตี้ได้ติดต๋ามรายก๋านต๋อนเจ๊าเนาะ โทรมาปรึกษาอู้จ๋า โทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟังตวยกั๋นในวันนี้นะ เออ วันนี้เปิ้นก็แจ้งเตือนเรื่องเกี่ยวกับพายุฝนเนาะ ศรัทธา พายุฝนคาจิกิอีกอะเนาะ ว่าจื้อญี่ปุ่นนะ จื้องามเนาะ วิภาถ้าแล้วก็จื้อจัดงามนะ ศรัทธา จื้อจัดงาม แต่ว่า โอ้ ฤทธิ์เดชนักหนาเนาะ น้ำท่วมในหลายพื้นที่ สำหรับพายุวิภาตี้ผ่านมา ในครั้งนี้ก็น่าเป๋นห่วงน่ากลัวเกี่ยวกับพายุตี้จะเข้า หันเปิ้นบอกว่า โอ้ พายุลูกนี้ก็บ่ธรรมดานะ เออ อาก๋านมันจะรุนแรงกว่าพายุลูกตี้ผ่านมา ฉะนั้นเฮาก็ต้องเตรียมตั๋วเนาะ ใผอยู่ตี้ใก้ตี้ตางน้ำนะ อยู่ตี้ฮิมต๋ามต้า หรือว่ามันเป๋นตี้ลุ่มต่ำ ยกของขึ้นไว้ตี้สูงก่อนเนาะ เจริญปอน นมัสการครับผม ผมธนกรครับ โอ้โห เถิงกี่โมงนะ เถิง 10 โมงกว่าครับผม เออ คุณโยมธนกร เออ ไปเที่ยวกับอาจารย์อยู่บ้างน่ะ ไปกับท่านอาจารย์พระครูวรธรรมนาถไหม ตี้เกาะคา ไม่ได้ไปครับ แยกกั๋นตรงนั้นเลยครับ อ๋อ อาจารย์ เหรอ ใช่ ฟัง ดูชูชกอยู่แป๊บเดียวแล้วก็กลับอะครับ เดินหาพระอาจารย์ไม่เจอ ว่าจะบอกว่าผมเจอนมัสการลาแล้วอาจารย์ ขออภัยด้วย อภัยก็ อาจารย์ก็อยู่แถวนั้นแหละ เออ ผมเดินหาดูแล้วไม่ เออ ขอบคุณมาก มาเป๋นก๋ำลังใจ๋กั๋น โอ้ ดีใจ๋มาก ครับผม สาธุ สาธุ เดี๋ยวไปเมืองน่านจะไปหาตี้เสนียนเน่อ ครับผม นมัสการครับ เจริญพร ศรัทธาโต้ ต้านมาจาก เปิ้นอยู่ตี้ปู๊นน่ะ เสนียน จังหวัดน่านปู๊นน่ะ ศรัทธาอุตส่าห์มาเนาะ ก็ลืมกั๋นบ่ได้ ขอบคุณหลายๆ เน่อ ก็เป๋นลูกศิษย์ลูกหาของต้านอาจ๋ารย์พระครูวรธรรมนาถ เปิ้นติดต๋ามครูบาอาจ๋ารย์ของเปิ้นมาเมินนานแล้วเนาะ โดยความตี้เปิ้นมีความสนใจ๋ใฝ่ ในก๋านฟังน้ำฟังธรรมนะ ได้เปลี่ยนแปลงวิถีชีวิตหลายอย่างหลายประก๋านนะ ทำหื้อได้มีโอกาสมาปบปะกับครูบาอาจ๋ารย์คลื่นสีขาวนะ โดยเฉพาะต้านพระครูวรธรรมนาถ ตี้เป๋นครูบาอาจ๋ารย์ของเปิ้นตวยเนาะ ก็ทำหื้อได้ ขยายมาฮู้จักกับครูบาอาจ๋ารย์อีกหลายรูปหลายองค์นะ ติดต๋ามไปหมดนะ ได้ฮู้จักครูบาอาจ๋ารย์รูปนั้นรูปนี้ ต้องขอบคุณเป๋นอย่างสูงสำหรับคุณโยมธนกรนะ กับภรรยานะ แล้วก็ญาติธรรมเปิ้นสี่ห้าท่าน ได้เดินทางมาตวยกั๋นตะวานี้ อ่ะ ศรัทธาญาติโยม ผ่อเวลาแล้วต๋อนนี้ ก็จะใก้จะหมดเวลา ฉะนั้นก็ขอ ขอบคุณอำนวยปอนศรัทธาสาธุชนทุกคนทุกท่านตี้ติดต๋ามรับฟังรายก๋านอยู่ในขณะนี้ หื้อได้อยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน จักฮิก็ปันมา จักหาก็ปันได้ จักเดินทางขึ้นเหนือล่องใต้ก็ขอหื้อได้ปลอดภัยในทุกเส้นทางเน่อ เอ้า มีสดมาแหมสายอยู่ เจริญปอน สายเจ้าพระอาจ๋ารย์เจ้า เจ้า เจ้าค่ะ ฟังอยู่เด้อ ฟังอยู่เนาะ ปี้น้องบ้านฟ่อน ปี้น้องบ้านฟ่อน เจ้า ชัดเจนดี บ้านเฮาเนาะ เจ้า ฝนตกสุยๆ เลยพระอาจ๋ารย์ สุยๆ จุมายุยเข้าอู่เหล่าอีกอะ เปิ้นว่า นะพระอาจ๋ารย์ กอดๆ เด้อ สาธุค่ะ จ้า เจริญปอน อ้าว หมดเวลา เวลาหมดเน่อ ศรัทธา